บาสมจิบริบสูตรตลอดลูกครูนักครูหนึ่งบ้องปอนต้องออกเนื้อขนมได้สลายบ่อไปกรีบบาสปาคุ้มสายจะทำไมมาดอกการปฏิทิตักสำหรับได้ใบกระแหงได้จูบชิมุกชิมัดปิ๊กหนึ่งกรมการเงี้ยครอบปุ่นในจิบตังออกเนื้อเอาคนเปรย์ไฮจีบริเปรย์บริบันต่อตัวเตี้ยนี้ยังส่งดอกเปรย์บริได้ยังเตยตัวเตี้ยนห้าข้างพลังมินิ้นให้ตัวการสันดับในการใจใจเปรย์บรรทุกตามดิจิทัลลูกครูมองบานบ่าบาสมครมชิ้นลูกครูบานบัดเจดมังยมสมฤกดมกลางดับปนิมพอมจ่าพระเยซูคริสต์เจพระสังครูนั่งจับแปดอมจ่าระบอยึกยมตะอคเนได้จีบดระบอพระเจมจ่าได้เกี่ยวยังท่าคริสบริสันพระบรรทุในไทยนี้ขยมเยอะพระบรรทุได้ได้อัมพีรงวันเซมเซงในตกล้มบาเนื้อร่างนั่งสู้ยมทางจังจังบานรงวันเตร่แต่รองตกล้มบาบาខ្ញុំឆ្លើយវិញបានថាកុំអតិថានសុំឲ្យមានទុក្ខលំបាកអីសោះបាទតែបើជប់ទុក្ខលំបាកជាជាងនឹងលោអ៊ូរត់តំអំពីទុក្ខលំបាកហើយយើងរត់តែយ៉ាប់ទៅយ៉ាប់ទៅវេទនាទៅវេទនាទៅគួមានជំនឿទៅលើព្រះដែលឈ្នះលោអស់ទាំងទុក្ខលំបាកព្រះដែលទ្រាំទ្រទុក្ខលំបាកជំនួសយើងដើម្បីយើងហើយយើងមានជ័យជំនះបានទទួលការកំសាន្តចិត្តរួមជាមួយព្រះអង្គរឿងដំបូងដែលខ្ញុំចង់ជម្រាបគឺថាតើបងប្អូនធ្លាប់បាក់ទឹកចិត្តទេពេលដែលយើងឈឺហើយយើងជាគ្រូពេទ្យយើងមើលគេជាតែខ្លួនឯងឈឺនេះសំណួរសម្រាប់គ្រូពេទ្យមួយទៀតសួរសម្រាប់អស់លោកជា pharmacien ជាឱសថការីយើងចេញថ្នាំឲ្យគេតែខ្លួនឯងឈឺធ្លាប់បាក់ទឹកចិត្តទេហើយមួយទៀតសូមសួរដល់គ្រូគង្វាលធ្លាប់អត្តឋានឲ្យគេជាសិអត្តឋានឲ្យកូនឯងបើគ្រួសារឯងចង្កាខ្លួនឯងអត្តឋានមិនជាធ្លាប់បាក់ទឹកចិត្តឯអត់បាទពួកម៉ាក់ខ្ញុំម្នាក់ជំនិតសម្លាញ់ក៏ធ្លាប់រៀននៅ Melbourne ក៏ធ្លាប់រៀនខាង Banking ក៏ជា Banker ជាជាធនាគាររកហើយក៏ទទួលជឿព្រះអង្គនៅ Melbourne ប្រទេសអូស្ត្រាលីមកសុខគាត់វិញ Malaysia ទីក្រុងកាឡំពួរហ្នឹងគាត់ងើបបំរើព្រះអង្គគាត់ខ្លាចជាគ្រូគង្វាលច្បងនៃក្រុមជំនុំមួយហើយក្រុមជំនុំគាត់រីកចម្រើនណាស់ស្ដេចកូនទីមួយដែលកើតមកជាកូនដែលខួរក្បាលមិនឆ្លៀសវ័យដូចក្មេងដទៃទៀតហើយគាត់អត្តឋានអីគេឃើញការអស្ចារ្យតែអត្តឋានអីកូនគាត់នៅតែមិនឃើញមានការអស្ចារ្យតទៅសោះតែគាត់មិនបាក់ទឹកចិត្តឡើយគាត់នៅតែមានសង្ឃឹមនៅតែមានអំណរនៅតែបម្រើព្រះអង្គរហូតដល់សប្តាហ៍ថ្ងៃហើយក្រុមជំនុំគាត់រីកបានជាច្រើនកន្លែងទាំងនៅក្នុងក្រុងកូឡាឡាំពួរទាំងនៅរដ្ឋដទៃទៀតនៃប្រទេសម៉ាឡេស៊ីអញ្ចឹងដូចគ្នាដែរលោកអ្នកដែលកំពុងមានស្ថានភាពlockdown ក្តីឬស្ថានភាពទៅណាមិនរួចដោយសារត្រូវមើលថែបងប្អូនដែលមានជំងឺឬខ្លួនឯងកំពុងមានជំងឺក្តីកុំឲ្យសង្ស័យបារតីស្រឡាញ់របស់ព្រះអង្គកុំឲ្យសួរថាព្រះឈប់ស្រឡាញ់ខ្ញុំហើយបានជាព្រះអង្គបោះបង់ខ្ញុំចោលខ្ញុំឆ្លើយថាព្រះមិនបានបោះបង់យើងចោលទេព្រះអង្គនៅតែគង់ជាមួយយើងព្រះអង្គនៅតែស្រឡាញ់យើងហើយព្រះអង្គមានផែនការល្អសម្រាប់យើងគ្រប់កាលៈទេសារឿងនេះកើតឡើងចំពោះខ្ញុំដូចគ្នាតែខ្ញុំសូមបងប្អូនចូលនឹងព្រះបន្ទូលជាមួយសិនហើយពេលខ្ញុំធ្វើបន្ទាល់ខ្ញុំនឹងធ្វើបន្ទាល់ពីរឿងនោះជម្រាបតាមពីដែលខ្ញុំចែកចាយព្រះបន្ទូលខ្ញុំសូមនិយាយអំពីលោកម្នាក់ឈ្មោះលោកស្តេផានដែលជាអ្នកបម្រើព្រះជាម្ចាស់ដែលមានលក្ខណៈសម្បត្តិល្អណាស់គាត់ជាឧបត្ថាកយើងឮពាក្យថាកេលានឧបត្ថាកកេលានឧបត្ថាកយិកាប្រហែលថាអ្នកជំនួយលោកគ្រូពេទ្យណាអញ្ចឹងឧបត្ថាកនោះប្រហែលថាអ្នកជំនួយក្នុងចំណោមអ្នកជំនួយទាំង7អ្នកក្នុងចំណោមឧបថាទាំង7រូបនឹងគាត់ជាម្នាក់ដែលបម្រើពួកសាវកក្នុងការចែកស្បៀងអាហារចែកម្ហូបអាហារជូនដល់ស្ត្រីមេម៉ាយជនជាតិហេប្រឺដែលនិយាយហេប្រឺនិងជនជាតិហេប្រឺដែលនិយាយភាសាក្រិចបាទឥឡូវនេះខ្ញុំនឹងអានជូនកិច្ចការចំពោះ6ខ3ខ6បាទហេតុនេះហើយខ3ហេតុនេះបងប្អូនហើយសូមនាំគ្នាជ្រើសរើសយកបរិស7រូបដែលខ្ញុំបញ្ជាក់មិញគឺគាត់នឹងចំណងឧបថា7រូបក្នុងចំណងបងប្អូនដែលជាអ្នកមានកេរឈ្មោះល្អហើយពោពេញដោយព្រះវិញ្ញាណនិងប្រាជ្ញាឆ្លៀសវៃយើងខ្ញុំនឹងតែងតាំងគេឲ្យបំពេញមុខងារនេះរីឯយើងខ្ញុំវិញយើងខ្ញុំនឹងគិតតែពីអតិថាននិងបម្រើព្រះបន្ទូលពួកសិស្សទាំងប្រមាណពេញចិត្តនឹងសេចក្តីស្នើនេះណាស់គេក៏ជ្រើសរើសលោកយកលោកស្តេផានដែលពោពេញដោយជំនឿនិងមានព្រះវិញ្ញាណដ៏វិសុទ្ធលោកភីលីបលោកប្រូខូរ៉ូសលោកនីកាណូលោកទីម៉ូនលោកប៉ាមេណានិងលោកនីកូឡាស្រុកទាំងអស់7នាក់ជាអ្នកស្រុកអន្តិយោគដែលចូលសាសនាយូដាបាទយើងខ្មែរប្រភេទថាចូលសាសយូដាខ6គេនាំអ្នកទាំងនោះមកជួបក្រុមសាវកក្រុមសាវកទាំង12បាទក្រុមសាវកក៏នាំគ្នាអធិដ្ឋានហើយដាក់ដៃទៅលើអ្នកទាំងនោះ
ខ្ញុំអានជូនទៀតនៅខ8លោកស្តេផានបានពោពេញដោយប្រគុណនិងឫទ្ធានុភាពដែលធ្វើឲ្យលោកសម្ដែងរដ្ឋបដិហានិងទីសង្កលធំធំក្នុងចំណោមប្រជាជនបាទសូមសង្កេតនៅខ8នេះស្តេផានខុសអំពីគ្នាគាត់6រូបទៀត6រូបទៀតមានកេរ្តិ៍ឈ្មោះល្អពេញដោយជំនឿមានប្រកបដោយប្រាជ្ញាណាពេញដោយព្រះវិញ្ញាណហើយគាត់ក៏មាន4នឹងដែរប៉ុន្តែខ8បានបញ្ជាក់ថាលោកស្តេផានពូពេញដោយព្រះគុណគាត់មិនថ្កល់ទោសអ្នកណាសោះគាត់មិនកាត់ទោសអ្នកណាសោះគាត់មិនមើងងាយអ្នកណាសោះគាត់ផ្ដល់ឱកាសឲ្យមនុស្សទាំងអស់គាត់ឲ្យតម្លៃមនុស្សទាំងអស់ហើយគាត់ពេញដោយព្រះគុណនិងរាធានុភាពហើយព័ន្ធតកិច្ចគាត់ពូពេញដោយបដិហានិងទីសង្កលធំធំឲ្យតែគាត់ប្រកាសព្រះបន្ទូលមានបដិហានិងមានទីសង្កលធំធំកាត់ឡើងខ9មានអ្នកខ្លះជាសមាជិកសាលាប្រជុំដែលគេហៅថាសាលាប្រជុំពួកអ្នកងារពីដើមនិងអ្នកខ្លះពីចំណោមអ្នកស្រុកគិរេនអ្នកគិរេននេះគឺមកពីពិភពអាហ្វ្រិកបាទអាសម័យនេះបច្ចុប្បន្នគឺលីប៊ីបាទអ្នកស្រុកអាឡិចសាន់ត្រីហើយនិងអ្នកខ្លះទៀតពីចំណោមអ្នកស្រុកគិលីគានិងអ្នកស្រុកអាស៊ីគេនាំគ្នាជជែកជាមួយលោកស្តេផានខ10បញ្ជាក់ថាប៉ុន្តែគេពុំអាចជជែកឈ្នះលោកស្តេផានឡើយព្រោះលោកមនុស្សសាសមានប្រសាសន៍ប្រកបដោយប្រាជ្ញាមកពីព្រះវិញ្ញាណបងប្អូនជាទីស្រឡាញ់ខ្ញុំចង់ជម្រាបបងប្អូននឹងថាពាក្យថាស្តេផានមកពីពាក្យក្រិកថាស្តេហ្វាណូសសូមនិយាយមួយខ្ញុំស្តេហ្វាណូសមានន័យថាពាក់មកុដអញ្ចឹងស្តេផាននឹងប្រែថាពាក់មកុដបាទជាម្នាក់ក្នុងចំណោមក្រុមឧបត្ថាឬក្រុមជំនួយទាំង7រូបដែលបម្រើតុបាទ serve the table បម្រើម្ហូបខ្មែរយើងថាបម្រើតុបាទសម័យខ្ញុំទៅស៊ីអេទៅស៊ីតុបាទទៅស៊ីការពួកអីសម័យនោះមានខ្លះហូបនឹងស្ពកខ្លះហូបលើតុបាទយើងហើយយើងថាឲ្យពេទ្យចាក់ឆ្នាំឲ្យយើងថាទៅណាទៅចាក់ពេទ្យបាទលោកក្នុងចំណោម7អ្នកហ្នឹងគាត់ជាម្នាក់ដែរហើយលោកជាពន្ធការីម្នាក់ជាអ្នកបម្រើម្នាក់ដែលមានគេឈ្មោះល្អទី1ពេញដោយជំនឿទី2ពេញដោយព្រះវិញ្ញាណដ៏វិសុទ្ធទី3ប្រកបដោយប្រាជ្ញាឆ្លៀវវៃទី4ពេញដោយព្រះគុណទី5និងប្រកបដោយឫទ្ធានុភាពបាទហើយខ្ញុំចង់ឲ្យបងប្អូនបង្រើព្រះអង្គដូចស្តេផានដែរអញ្ចឹងទុកលំបាកមិនប្រកាសជាអាក្រក់ទេដូចជាឧទាហរណ៍ដីបើអត់បែកទៅយើងអត់អាចព្រោះពូជបានទេតើបំដែកដីយ៉ាងណាធូដែលមានដាក់កឡឬក៏ធូភិជ្ជនៈដែលមានដាក់ត្បូងពេជ្រនៅក្នុងបើមិនបែកទេគេមិនអាចឃើញត្បូងពេជ្រភ្លឺចិញ្ចាច់ចិញ្ចែងនៅក្នុងនោះឡើយពេលខ្លះការកំសត់របស់យើងទុកលំបាករបស់យើងការបាក់បែកផ្ទៃខ្ទមដូចចិត្តរបស់យើងធ្វើឲ្យគេឃើញព្រះយេស៊ូវគ្រីស្ទកាន់តែខ្លាំងចំណុចមួយទៀតគឺលោកស្តេផានទទួលរងចោទប្រកាន់ពីសាក្សីខ្លាំងខ្លាយសំបន្តដំណើររឿងជាមួយខ្ញុំបន្តទៅទៀតកិច្ចការចំពោះ6ខ11និងខ14ដូច្នេះអ្នកទាំងនេះនាំគ្នាសោកមនុស្សខ្លះឲ្យនិយាយថាយើងខ្ញុំបានឮអ្នកនេះឮស្តេផាននេះពោលពាក្យប្រមាថលោកម៉ូសេនិងប្រមាថព្រះជាម្ចាស់ដោយសារអីដោយសារលោកនិយាយទៅពីព្រះយេស៊ូវនិយាយទៅពីព្រះគុណរបស់ព្រះយេស៊ូវសុចរិតដោយសារជំនឿសុចរិតដោយសារព្រះគុណព្រះស្រឡាញ់យើងដោយឥតគិតអំពីការប្រព្រឹត្តធ្វើឲ្យពួកអ្នកកាន់ព្រះវិន័យស្អប់លោកជួលសាក់សៃឡើងឡាយមកលើកពាក្យចោតប្រកាន់ថានេះប្រមាថម៉ូសេនិងប្រមាថព្រះជាម្ចាស់ហើយពាក្យប្រមាថនេះធ្ងន់ណាស់អង់គ្លេសថា blasphemy ជាទោសធ្ងន់ខ12គេបានបំបាស់បំបោប្រជាជនបំបាស់បំបោពួកព្រឹទ្ធាចារ្យនិងពួកអាចារ្យរួចមកចាប់លោកស្តេផានបញ្ជូនទៅក្រុមប្រឹក្សាចុងខ្ពស់អ្នកដទៃទៀតអធិប្បាយពីពីស៊ូគេអត់ចាប់គេអត់រោរឿងតែស្តេផានមួយធ្វើឲ្យកក្រើករំពើកមកព្រោះគាត់ប្រកាសពីព្រះគ្រីស្ទដែលសោយទីមង្គតព្រះគ្រីស្ទដែលត្រូវគេបញ្ចុះក្នុងភ្នោព្រះគ្រីស្ទដែលរស់ឡើងវិញមិននិយាយព្រឿងអីដាច់ខាតអត់និយាយដំណឹងល្អទី4ទី5ថែមស្កថែមតាំងម៉ែសន្យាពីជំនួយពីអីនោះទៀតទេណាអញ្ចឹងធ្វើឲ្យពួកអ្នកដឹកនាំសាសនាយូដាក្តៅក្រហាយគេបំបាស់បំបោទាំងប្រជាជនបំបាស់បំបោទាំងព្រមព្រឹទ្ធាចារ្យនិងពួកអាចារ្យកិត្តិណីនឹងឲ្យមកចាប់លោកស្តេផានបញ្ជូនទៅក្រុមប្រឹក្សាជាន់ខ្ពស់គេហៅថាក្រុមប្រឹក្សាសាន់ហេដ្រិនបាទគេនាំសាក់សីខ្លាំងៗមកចាប់ប្រកាន់លោកថាជននេះអ្នកនេះចេះតែនិយាយប្រឆាំងនឹងព្រះវិហារបងប្អូនអាចដឹកចាំមុនព្រះយេស៊ូវសុយទីមង្គតព្រះអង្គមានបន្ទូលថាពេលព្រះអង្គយាងទៅក្រុងយេរូសាឡិមហើយសិស្សព្រះអង្គបង្ហាញព្រះអង្គអំពីវិសាលភាពនៃអគារនានានៅក្នុងព្រះវិហារព្រះអង្គថ្លែងទំនាយថ្លែងព្យាករថាអំណេះតទៅអត់មានដុំថ្មណាមួយដុំនៅត្រួតលើនោះទៀតឡើយព្រះវិហារនេះនឹងរលំហើយព្រះអង្គនឹងសង់ឡើងវិញក្នុងពេលតែ3ថ្ងៃប៉ុណ្ណោះអញ្ចឹងលោកស្តេផានជាអ្នកបន្តការអធិប្បាយណាទីអធិប្បាយថាព្រះយេស៊ូវ
องหนึ่งซอยตีบกุฎแต่ใบทั้งไงให้ปองก็รู้ล้างล้างวิ่งจังเกะตรงนี้มาจอดก็ถ่ายนี่ยีประชังหนึ่งเปรียวิฮีรู้ไปเฮียไทยสั่งไปไงนะนี่ประชังหนึ่งแปลไปเฮียได้เกิดสองแสนสับมวยชั่งน้ำให้ประชังหนึ่งกระเวนในอัดชุบโชกระเวนนี้นี่คือสัมได้เลยกระเวนในเตียงประมวยร้อยดอกใบประกาศได้แปลจิมจ้าประเทียนตอนลูกโมเสนื้อหลุดพนมสีสีไหนยังเมื่อถ้าแปลจิมก้ามาจ้าประเทียนตัวแต่ตามปัจจุบันกาลติบันิธาตีวดาบันยกกระเวนในนู่มาประเทียนตอนลูกบ่าก็ดับบุญยังเชื่อมบันลึกก็ในเยธาชมูเยซูจินเนพูมนาสระนู่บ่าบ่าหนึ่งรูปประเพณีเจ้าพร้อมแต่งโดปไปนี่โดเต็มนิ้วตัวรอบโดกายลเคยบอกเก้โดเตสนาคาเตลบอกเก้โดกำนันบอกเก้แต่ลบโมเสกมันตกอายุเชื่อมแทนเตี๋ยพองการน่าเนี่ยนางเบนดอมกาพลักโดใบมวยแต่เต็มนิ้วกาจุดตัวประชังอย่างพลังอมปีบังปอนรุมจนจีดยาบังปอนรุมจีดโดยลุกโดยลุกโยเซฟเนี่ยนะบิดเบียนกวาดบองประกอบแต่งดับเนี่ยเวลานี้เนี่ยนะบิดเบียนลุกสเตฟานเนี่ยดักนวมศาสนาอยู่นาบิดบินกอดบาทไอ้คอมพลีทขนมจะดำนั่งมีมันเนี่ยอยู่ไปจนมันเนี่ยชมุสโซลแต่กลายมาคล้ายเชียโปลกลายเป็นบิดบินเก๋โซลตัวจิ๋วอังคล้ายเชียสวะบับเยซูคริสต์จิตตูดแดนนอบนังล้อดอลซาดอเตย์ปีอาซีเทอร์รบบาทจำนึกที่ใบลูกสเตปันร้องตกลำบากปลุกตายประเดี๋ยวมาบอกพระเยซูบอกอัลลอฮ์เนี่ยมันอ่านกับปีมาไทยมาไพบุญเปย์พระองค์รีบรับเปียที่สมควรในครีจงคร้อยเอเอออหายตั้งปีรุ่มช่วยได้ตั้งปีสังครีมตั้งปีเอตั้งอ้อตั้งปียืนเนี่ยตั้งครูนชีพครีคลังคลายเอลิกมาประตอประตอไปจังเต้บ่ามีสับแท้พระองค์ปรับท่าเกี่ยงบิดบินเนี่ยรักเนี่ยเกี่ยงสับเนี่ยรักเนี่ยได้ปลุกเนียมระบักยมจังท่านนี้ยังจะบังเอิญจังบังเอิญสลดอย่างนากระไดจังบังเอิญสุพีบอย่างนากระไดจังบังเอิญตรมตรอย่างนากระไดแต่สาวบางคนเชื่อพระเยซูเกย์นั่งเบียดเบียนเกย์นั่งสาวบ่เชื่อสเตอร์เกย์มันเบียดเบียนตีแต่บ่เชื่อแมนเทนบ่เชื่อซุปเตรียมพลุนเตอร์เกย์นั่งเบียดเบียนบ่ากิจการจะพบพรมปีข้อหาบุญข้อหาสัตว์ปมใบการสมาชิกกรมประชาจังพูดหรือโดยเฉพาะกรมประชาสันเฮดรินบ่าเกย์ใครกระชิคลังเกย์สังเกตมิ่งตักลูกสเตพานรีเอลูกสเตพานเป็นลูกบ้านปูปิ้งโดยประวิญญาณโดยสัตย์ยมสลายเคลียร์นั่งไงปูเป็นดาวพระวิญญาณดาวสัตย์ยมจ้องเอาเยอะมาแล้วเนี่ยแต่บานชื่อดาวพระเยซูคริสต์รู้นึกเชื่อวัดเมื่อแต่ปูเป็นดาวพระวิญญาณปูมีนเปคล้าเยอะมันอัดโยพระคัมภีร์ตั้งจมูกเต้โดยเขียนจบกุกสมัยปอปอนสับเพิ่มมากว่าตู้กับเกียร์มันอ่อยกันแต่ได้เดินในกับปีช่วงกิจจับโยตัดเช้าทั้งอ้อมาอาเกียร์พระวิญญาณตะเกียบบังพลับบังไพรตะเจรุงดักเคลียงไอ้เซ็งๆบาครูของเวียตรเกียสำหรับเจ้าเด็กน้องตรเกียสำหรับเจ้าปนใต้หน้าได้เนยชมวยยืงแม่เออก็เหมือนเนยชมวยยืงครูบาชีก็เหมือนเนยชมวยยืงจ้าต้มก็เหมือนเนยชมวยยืงแต่เนี่ยเนยยืงคือประวิญญ์กาปิ้งในประวิญญ์เจริญสำคัญนะต่อติดโลกสำลังเบอร์ตะลืมไม่เตเกกับปงเถอะบาปกอดนั้นเคยใส่รุ่งเรืองบอกประชาชนบ่ายมสลันเปี้ยใส่รุ่งเรืององเลยท่า the glory ปาลังทา la glory บ่าคือลูกโยฮันจีเนี่ยนิพนธ์ดำเนินอ่อโยฮันก็ตัดเสตายืงแต่ออกนี่บานเคยใส่รุ่งเรื่องชี้ใส่รุ่งเรื่องบอบแปรบตราแต่เมื่ออังกฤษบอบประเจมจ้าได้โป้เป่งโดยประกุลนังใส่ได้ปัดแต่ยืงเคยใส่รุ่งเรื่องบอบแปรยืงเคยประกุลบอบแปรเจมจ้าแต่ก็ยืงเคยใส่รุ่งเรื่องบอบประเจมจ้ายืงนังเคยใส่ได้ปัดบอบอังให้ประกุลนังสังกรยืงให้ใส่ได้ปัดบองนังดอกยืงอ่อยรุ่ยปีจำนองไอ้ก็ได้จำนองกาชื่อจับก็ได้จำนองตุ่มเนี่ยตุ่มนองอักระบักใบก็ได้ปองหนึ่งดอกอ่อยรุ่ยปีจำนองจำนองทิศเพียบครองกาชี้จวนนิ่มสังกัดสังกันบอกมีกับนายบอกซาตังหนึ่งพริกใบไส้อะรุกอะไรในตาก็ได้ปองหนึ่งดอกอ่อยรุ่ยจำนองในกาโยลโคจำนองในกาปักกันขึ้นนี่ปองหนึ่งดอกอ่อยอ่อยรุ่ยมาอ่อยแต่เคยใส่สไลรงเรื่องบอกไปกริดได้ปิ้งได้ประกุนนังใส่ได้ปัดก็ทำให้ยิ่งเคยพระเยซูโชนึกขังสนามพระองค์น้องพระกุมภีนี่พระเยซูกุ้งนึกขังสนามกุ้งนึกขังสนามกุ้งนึกขังสนามมีแต่ปีดองกุดครึ่งสุปามิตรทำไมดันเยธาตรงโชนึกขังสนามคือปีแต่พระเยซูกระดับโชลังสวากุมตัวตุสเตปานแต่นึกทันบารมีศพจมวยนึกพระองค์บางคนออกนี้ยังเนี่ยชื่อพระเยซูมีกติยุนะเนี่ยเราเตี้ยสลับฐานะไอ้ก็ได้ฐานะเรียกก็ได้ฐานะมันเทรก็ได้ฐานะนิตินก็ได้ฐานะยุบอเมชาก็ได้ฐานะอภิชนยนาก็ได้สลับเตยอัตเมียนเตวดามตตัวเลย
สับเตอร์อัดมีนดิจิบุตรานิเปรียมอตตุลีแต่เนี่ยบำราเปรียมรณะสัตย์ดุบพระองค์มันท่าโต้มันท่าตายมันท่าตุนตีบครอกสัตว์ลมบะเวทีนี้ยังน่าเปื่อสลับพระเยซูตตุลสวากุมเย็นเทวดาพระองค์มอตตุลีนี่จิกเกติยูนี่จิรงวันในตกล้มบะจะมันจะดักจำนองเชื่อมีเรียนยืนทำไหมรงวันในตกล้มบะการสลับดุบพระมรณะสัตย์ว่าพระเยซูมันเนี่ยการสลับเราบอสพระเยซูมันเนี่ยการสลับเราเนี่ยสวักตั้งมันเนี่ยเพื่อไอ้ประเกรย์กรอกโชว์เนื้อขันสตัมประเวดาจำตัวตัวกวาดแต่เนื้อจมูกพระองค์เนื้อขันสตัมประเวดาเนื้อทานบารมีศักดิ์จังสมเมินคอหาสับปะมุยลูกมีประสาทาเมื่อโน่จมเคยพิเตมิกบากจมห่อเมื่อเคยดอยวิญญาณมันพลัดทำอะไรหนึ่งเคยบัดมนุษย์บทราเราบ้ามนุษย์โชว์เนื้อขันสตัมประชิมิจ่าเนี่ยนะบทราบ้ามนุษย์นี่คือพระเยซูคริสต์บ่าข้อ57ปวกเกสไรล้างอย่างคลังแต่งยกได้ตุกตะจี้ให้นำนิสตุกตะสกรบไปเลยลูกเกลลือใส่เกตรอมมันลือปีนิมพระเยซูคริสต์ออฟแต่มาดอกให้เกตใบพระเพื่อนเชื่อพระเยซูตาปุ่มเมียกี้ปุ่มไอ้พระเยซูตาขย่มเชื่อพระเจ้าเชื่อวัดเชื่อสันติปัตย์ขย่มเชื่อเมียกี้ชื่อเชื่อวัดเชื่อสันติปัตย์เนี่ยนามกตามขย่มหนึ่งตะดอไอ้พระใบดาบ้ามันมอตามขย่มเมียนาตาไอ้พระใบดาบานเตจังสับพระเยซูประกาศปีเมียกี้หนึ่งพระเยซูเชื่อเมียกี้พระเยซูเชื่อพระไอ้เชื่อเมฆมาเยี่ยมบัดมวยพระเยซูเชื่อเมียกี้ในขย่มนะต้องเชื่อพระเราบ่อยเยอะนะบ่าจังเกสอับได้สายยิ่งประกาศท่าพระเยซูเชื่อพระแต่มวยกดเตยทานบารมมาสอบพวกกิจังไอ้ยิ่งโยอย่างไรกิจังไอ้ยิ่งโยสอบท่าAll roads lead to Rome. พลอยนาคุณนอมนึกเติร์ดดอลเปรตจิมจ่าได้ศาสนานากระโดดศาสนานานอมนึกเติร์ดทานสัวทั้งอ่ะคิมอันใหญ่ท่าศาสนานาโดยศาสนานาขนมบ่มน้องนอมนึกอ่อยละอ่อนยิ่งเชื่อแต่แต่นอมนึกเอาเติร์ดดอลเปรตจิมจ่าเจ็บประเวดาพระเยซูอาอังท่าขนมเจ็บพลอยเจ็บจับบัดเจ็บสิได้ปัดมีนพลอยแต่มวย one way ทางอ่ะเนี่ย one way มาจังกิบตุ๊บเจี๊ยนักตุ๊บมองให้ตุ๊บสกุบตะเลือดโลกคอหาผมไปเก็บบันไดลูกเชนไปตีกรงรุ่ยยกดมทมอกุบสำหรับลูกพวกเนี้ยได้จะสะใสเดี๋ยวมาจอดประกันก่อนนั่งรับฉะนี่สะใสไอ้บันไดตะเกียงล้างตะลากาตะลากาคือไอ้กรมประชาจังขปูเมียนกาดิ่งดอลเมียนไรอันยารัดอันยาเมียนเมทวีอย่างนี้ให้เมียนสะใสเดี๋ยวไปจอดประกันก่อสร้างสนมเรื่องให้ก็โยโทสะใสสะใครเพียบคล้ายคล้ายเดี๋ยวไปจอดลูกเฮ้ยพวกเนี่ยได้เจอสไลด์บันยกสลิมเปียร์วักลุ้นแต่ตกในใบเชิงอยู่จนมีเนี่ยชมุสโซลเฮ้ยลูกโซลนี่เองกลายมกบันโดยชมุสแต่เจ๊โปลกัดรวมจำในกัดเคิร์นกาตุกอได้เกย์กุบลูกสเตปันสำลับเฮ้ยจงมาจบพฤติการนี่จิบเซสสำไรสเตปันบนสลับโซมประจิมพิชาอัตโตดอลเกย์ตุกอคนิพองโดยสมเลงพระเยซูมุนซอยเตรียมกุดมันเลยเช็ดคางโซมประใบดาอัตโตดอลเกย์ตุกอคนิพองเกย์มันตั้งแต่เกย์กับปงเทอร์ไวตีนี่ไอ้เด็กบำพลาดดวงจิตโบลโซลกรอยมกกัดเชื่อพระเยซูคลายแต่เชื่อสาวแวะมุ่ยตอนระบายระบายยังพอดสาวแวะจงกรอยเก๋โปเก๋แต่คลายแต่เชื่ออังอาชินมุกกิชมุ้ยสาวแวะโปลบ่าจำนักมุ่ยเตี้ยโกดบำน้องระบบประชิมจักขนมกับบักออยยืมแหลมเนี่ยรองตกลงบ่าไงเนี่ยบำน้องชิมจักบำปนยุลธาบ่จุบตรงลงบ่ากลมโอ้ยตายกลมสอกสังเรียนยูปิดยุ่งจ่อแต่กุมยุ่มอัดฉุบยุ่มไอ้โหดตะเพนไอ้ทุ่งทุ่งคือยุ่มมันควันมันไอ้ยุ่มผู้เปล่ากัดเพนไอ้ยังมาไอ้เมียนตะเพนไปยุ่มกันอ่ะมันยุ่มมันทุ่งแต่กุมยุ่มเราโหดกันน่าตักดักโกกระปุบหายกุมยุ่มสไตล์ตักดักโกกระปุบอังเลธา don't cry over spilled milk ตะชงมาไกลตะยำกุมสไตล์อักโคดหนึ่งกุมสไตล์อักกระปุบหนึ่งมาชงมาไกลเตี้ยบ่ยืงสลังบ่ร้อนมันเนี่ยเกะกะปะปนเจ้าเยอะกุมจองกอสำหรับเรื่องผัวบ่ร้อนนึงตัวยังจองกอสลับก็เกี่ยวกับบันเลงปุ่นกิมเอโยขมเอายังเว้นได้รู้หลังเว้นแต่งรุ่นยังสะอาดสำลังรอมันเนี่ย the best is yet to come เนี่ยเราอ้อจึงนึงจุดมาดอลหายนะเธอกลมอ้อยใจโลกเกดได้กิจเรื่องทาอ้อกุ้นได้โอนกบัดบองยังเธอเจ็ดตุกจัดนั่นเองทาบ่เนี่ยนี่มันสลับมันเขี้ยมมันแต่ตัวเขี้ยมมันรบอันเขี้ยมมันชื่อประเด็นเขี้ยมมันมีประปอนจำเนื้อเลยขี้เนี่ยมันแต่ตัวสกอตกุ้นทำไรระบักเขี้ยมได้จิกริบสัตខ្ញុំរងចាំ the best is yet to come អ្នករอបំផុតដែលព្រះនឹងប្រទានមកខ្ញុំអាមែនជាមួយខ្ញុំហើយបាទអញ្ចឹងទុកលំអាក់នាំយើងឲ្យពឹងផ្អែកលើព្រះជាម្ចាស់កូរិនថូសខ្សែទី2ចំពុក1ខ8ខ9បងប្អូនហើយយើងចង់ឲ្យបងប្អូនជ្រាបយ៉ាងច្បាស់អំពីទុកលំអាក់អំពីទុកកវេទនីដែលកើតមានដល់យើងនៅស្រុកអាស៊ីនេះអញ្ចឹងអាស៊ីប្រដំមិនមែនជាទ្វីបមួយទេជាស្រុកមួយនៅក្បែរអឺរ៉ុប
อันนี้เวจีเชิญอาซีนั่นคือคัดเซมๆในประเทศตุรกีนี่เองมาว่าขณะยังเมื่อบัดกับไปตักกรมจินดมในอาซีอะไรแต่เมื่อในประเทศตุรกีปัจจุบันบาทยังมันร้องตกอย่างคลั่งหูปีกำลังได้ยังอายตรอมตรอมันโลโหดได้ยังอสังคมเป็นได้ลูกโพลจะเสยสมบัตินี้เสยปิดตุกลำบากได้กวาดชูตุกลำบากคลั่งหูปีกำลังได้กวาดอายตรอมบานเราดอกอสังกตารู้เรียนเมียนชีวิตก็ทลอบลิสัมเปย์ก็ทลอบลงตัดก็ทลอบปูจัดก็ทลอบเก็บไว้นั่งดำบองก็ทลอบเก็บจอดประกันบองปอนรวมจิตกวาดจอดประกันกวาดท่ามันจนกบฏท่ามนุอักระไอจังกบแบกกบยางไวพระลิปโปกวาดบ่าให้ก็ท่าเลือกไปนู่นชมคว้างลำปีบองปอนจังไอบองปอนริจมร้านให้สกอปปังบ่าจังอะไรนี่มุนโปลยังเคยสเตปานอะไรบ้างต่อไปสเตปานสลับเจมอร์นะใช่โปลที่ไหนบรรโตเป็นโปลยันนะเนี่ยโชว์ใบข้ออาได้เคยเก็บกุบสำหรับลูกสเตปานนี่เองข้อประมุ่นยังนึกน้องจะทาเกินดักโตยังดอสลับเปียกแล้วก็ดักทากดใบมารูเต็มเตยถ้าจะบางปงคละมีบัตรเป็นสกัดแต่ near death experience มาบัตรเป็นสัตว์ดักใบนั่งสลับหรือก็เวียจังปีรุ่นใดขมอยหลังเวงใดการพนุขมอยหลังเวงนี่นะชมทรมจุบไปสอดหนึ่งก็ทาเขียบทะเลาะจับกุ๊บสมัยขมายกระห้องยิ่งกอบเนตโต้ออกเชียงมาร้อยเนี่ยเนตโต้ต้องออกใบร้อยเนี่ยรู้แต่มาร้อยมันไปเปล่าเนี่ยตีหลบอัดใบหลังสกอมรุ่งจำแต่ไงสลับแต่เปรี้ยเนยแต่ปฏิญการกำสันจัดเลือกตึกจัดพลอกำลังแต่กำลังกายกำลังจัดกำลังจมเนื้อกำลังสมรดิอ้อยสู้รูปบานมาดาสักไงจมหลบมีบาดเป็นสัตว์ยิ่งตัวโตสตูแต่นั้นสลับเรื่องนี้กำลังทำไมไอ้ก็มายังปังเลยคล้วนไอ้พวกมนุษย์กันนะเนื้อแต่มีลอยขบขันเนื้อแต่มีเกี่ยวกับตัวเปเปอร์ลี่เนื้อแต่ก็มีเตะได้หกสาสาจังการปัจจัยปัจจัยปัจจุบันยังกับเปเปอร์ลี่เนื้อแต่กรุบยังลูกมิจฉาลูกมิจฉาลูกเสยลูกเสยลูกนี้ลูกนี้ yes sir yes sir นั่งดูบัดจำเรียงขมายี่เรื่องไอ้ใจแหละตึกให้เกษตรทำไมให้อาให้อาเป๊ะคละยังตรียกกับนักสกอลเมทางไหมสู้มีสตรีชลีไว้มาเนี่ยแต่ตั้งประมาณยังตั้งกำเนิดยังประชาชนมีเนี่ยหายอามาเหมือนเนี่ยมาสตรีมาเนี่ยถือว่ายังปรองพร้อประหยัดไปยัดตั้งได้ยี่ไปยัดตั้งไอตั้งอ้อมาข้อประมุ่นยังนักมังจะตะเกียงนักตะเกียงตัดสลับเรื่องนี้กับล้างแต่ไม่ก็มายังปังไปเลยคนเองคือไอ้ปังไปเลยประชาชนจ้าได้พร้อมรู้สลับอ่อยรู้ล้างวิ่งประมาณนั้นตัดมันยังยิงปีการู้ล้างวิ่งบอกไปเยซูกรีน้าพระประเกรียรุ่นวิญเปรียวิญญาณดอกเมียระเทนอภิปรบประดิดาได้ยังหาตาเปรียงดอกสดบานพระประองไอรู้หลังวิญให้เบยื่นชื่อพระองค์ชีวิตใจยังได้กอบนั่งนั่งพนุมือพระองค์นั่นแหละนั่นนะยังหนึ่งรู้หลังวิญให้ยังเมียนเปรียวิญญาณนั่งเปรียวิญญาณดอกดาได้ปูปิงแต่ระเทนอภิปเปรียวิญญาณนี่นั่งบ่มปิงยืนสมยิ่งยังบ่มปิงยืนบ่าบักสมได้ยังดอกยืนดักนอมยืนปฏิทินอมน้อยตีนดอลยืนปฏิทินสไลรงเรืองดอลยืนบ่าเยื่อตาข้อพลอยปองดักนอมยื่อปัจเจปองปังเรียนยังให้ปองบังกาพอลในขนมยืนเอาเจ้าอัดมุดเอาสโลดเอาไอ้เอาซับบรอเอาเจ้าเอามีสไลสกสารเอาไอ้ตีนเอาเจ้าตุบชัดมันยกกำหังตัวกำหรือก็ตุบชักครั้งเกี้ยอำหบชักงานจนมันหบตามจัดมันหบตามไอ้ขมายังไทยกำหบตามเคลียนอย่างนี้กำเฮียนตามจังนี่จังนี่สมจะเมียบถาจำเนื้อเลือดไปกรีข้อปีจำเนื้อเลือดศาสนาดัตย์ตรังนาอาชไลบาลนี่ข้อประมุ่นข้อตรังจำเนื้อศาสนาดัตย์นอมยังเอ็ดปังเลือดล้วนไอ้ล้วนไอ้ตรดสลายปัญหาล้วนไอ้ที่มีเนี่ยน่าจะรุนแรงที่เราตะเกียนิทา if you do not help yourself God will never help you บางในไอ้มันจะรุนแรงที่ขมิ้นเทวดานาขมิ้นเปรียนามาจุนรุนแรงที่แต่จำเนื้อเลือดไปเยซูคริสต์วิ่งทาเนี่ยน่าเด็ดจุนรุนแรงมาบานมาจ่อเปรียงนั่งช่วยโดยจำเนื้อยังเชียงบนนั่งติดตรงปรองจำช่วยบ่าตรงปรองจำช่วยอาเมนช่วยยังไม่อัดแต่ยังตาทำมาเปลี่ยนช่วยขี้เนี่ยยังเปย์ยังตัวเจาะจุนรุนแรงมันบานเป็นนักละเป็นได้ยึดมัดยืนเจี๊ยบแซ่ปุกมานายยังช่วยยังเล่นการยังจัดชื่อยังเฉยใส่ไม้ช่วยพองนะเป็นไม้ช่วยมันการยึดมัดช่วยมันการปะปุช่วยมันการมัดสำนักช่วยมันการครูบังหินช่วยมันการหายเป็นนุครุนไอก็ช่วยเล่นการเทียดเป็นนุมันเนี่ยแดดปรองปริบจำช่วยยังคือเนี่ยนาตรงปรองจำช่วยเนี่ยนาตรงดังพระเยซูคริสต์บ่า
จังมือเตี้ยตกลมบาสำหรับไอ้การล้างดำไปลุดดำยิงปิดลุดเนี่ยจะปิดบาเชียงใดลุดใดดำใดลุดเปลนะดำเปลนะเกยยอดได้ตัดดัดขนมเพลิงดัดอยู่อยู่เพลิงแช่กอหอมขนมได้สมยิ่งยิ่งได้ขนมเพลิงเพลิงขนมได้เนี่ยอาจกำลังยืนในน้องประกรีประกรีในน้องยืนเนี่ยยืนในน้องประกรีประกรีในน้องยืนหดเลยยืนพลื่องในนักไดคลายเชื้อตมุ่ยมองเหมือนไงบางเกดดอกเชงม็อกดำเจียเรียงกับบัดหรือก็เจียเรียงไอเด็กเกจังบานดอกดำสัมผัสเอาหายเวียวายเล่นคล้ายเวียวียตะเชี่ยเวียเล่นนักไดเกดดาธาดำไดตอนนู้นไอนักไดแต่เล่นกระดาดำในบานบางเกยตะดานตะเกลุดขนมตะเชงลุดอ้อยตะเชี่ยดดอ้อยกระไดจังนี้ถ้าดดพองดำพองลุดพองอย่างนั้นอย่างเปี้ยลุดดำสำหรับอย่างดำมันกาเต้บ่มันกระไดดดดำหายนึ่งลุดชีวิตยังจังเปี้ยคละตะเจ้โอ้ยออกคนฟังตะเจ้เสือสับเปี้ยหุ่นมือกระไดก็หายมั้งไอ้เปี้ยมือเกี่ยวสมปองมั้งเกี่ยวไฟเกี่ยวสมปองอ่ะตรังคนนี้ตะเกี่ยวสมปองอ่ะเข้าก็เกี่ยวสมปองอ่ะเข้าเกี่ยวสมปองได้ออกจับเต้อ่ะตรังสอกเกี่ยวสมปองนั่งเรือสมปองเนี่ยเนี่ยชีวิตได้จบนั่งไงดดดำหายลดนะติดลดดำในจังคลับมินปีศาจจังไงบ่าไปตรอกสายตีมวยจะบุกบุญขัดปีบ้องโอนจิตีสละหลังเอ้ยจำพวกตกลมบากดอกคลั่งแต่การมีนดำไปลดดำบ้องโอนนู่โสมกมเงื่องฉงเอาลอยกัตถาเจ็บพระตะกาเอาไว้มวยดอจำไล่ลายกมฉงเอาบ่ากระบาดสัตว์จับตกลมบากกมฉงเอาบ่าชื่อเล่งเล่งชื่อสเตอร์เตอร์อาจจับตกลมบากแต่บ่าชื่อแมนเตนมีตกลงมาก้มชงอ่ะยนห้อได้ยังห้ออัดจำตำบันขมังจำตำบันที่ไอ้เก็บบ้านเนี่ยเก็บบ้านเนี่ยอาเต้แต่บางยังห้อไปจำตำบันขมังขมังเลยสิไหมบ้านอาเรียอัดมาละบุ้งเนี่ยจือสเตอร์สเตอร์ไปท่าอันนั้นมีขี้เหนียวยืนตะได้เต้ยิ่งละบุ้งแต่เนี่ยนะได้จือฟังฟัดพระกัดยิ่งลุดดอมเนี่ยนะได้มีไว้ลุกเนี่ยนะมีประหาแต่เนี่ยนะได้จือสุกเลยพระเยซูจังบางบางคนจุปัญญาไม่ได้ท่าจำเลยบางคนกำปองแต่โดยได้ในกระพงตะกร้าเลยบางเกล็ดดำบางเกล็ดดับบางเกล็ดลดหนึ่งอามัยเน่ตาส้มกลมสูงคนเองท่าย่อมเข้าไอ้บ้านจะช่ำรองตกลมมาตัวตัวดูชนะมนุษย์อาวิจมีนมนุษย์สกตุกตะเทนิยมย่อมตุกตะเทนิยมบ่า the pessimist บ่าแต่งแต่เท่าตัวคนเองไปจุดตกลมมาแบบย่อมเข้าบ้านเบียดตัวนั้นก็ย่อมจังไอ้จังการลูกคุณโตแทนขอแมนอามัยจังยังไรเห็นเตอร์ไปเฮียมเพื่ออัดบ้านตะตุลกาคำสั่นชัดอัดบ้านตะตุลกาเลิกชัดเมียนแต่เนี่ยบรรโตแทนมันเข้าปีนาลูกโยบชื่อถึงมันเจอเนี่ยตีปรึกษามาเอาโยบบรรโตแทนสุดได้ไอ้กอดแทนเตียนให้ประปุ่นกวาดวิ่งมันเลิกจะกอดเพียโยบเอ้ยประมาทไปให้งบตำรองแต่เห็นไหมเวลายังตอสตานแบบนั้นบ่จุบเรื่องกลมสุรนันต์เขียมข้อไอ้บ้านจีเพียดักโตเขียมโดยฉันไงประเดี๋ยวมันดักโตยังเตสาตังเตเดดาตัวยืนปองสลังยืนนะยังไงอาเรียละบุ้งแปลก่อนละบองยืนละบองลดดอมไปยังกันแต่มีสมาธิเพียงกันแต่มีชัดบริสุทธิ์กันแต่สมตรองอันนั้นเกได้แต่ลดดำไปโยเทเฟกับบัดอันนั้นแปลละบองนั่นเองบ่าแปลลดมีไอ้กันแต่สตัยอาเรียเว้นดูยืนดูงึบอย่างรุ่ยอันนั้นอาเรียจังบรรจุปัญหาดังสูงนั่นเองอย่างไรถ้าเข้มไอเอ็นในใบบานปีตกลมะมือเนี่ยตาหนุ่มเรียนไอ้บ้านไปเรื่องมือเนี่ยខ្ញុំតើខ្ញុំខុសមែនឬក៏ខ្ញុំមិនខុសទេខ្ញុំរងគ្រោះសាកមកខ្ញុំបើខ្ញុំរងគ្រោះសាកមកខ្ញុំគឺខ្ញុំគួររៀនអីដើម្បីកុំឲ្យខុសអញ្ចឹងទៀតបើខ្ញុំរងគ្រោះសាគេចោទប្រកាន់ខ្ញុំត្រូវរៀនអត់ទោសគេដូចលោកស្តេផានអត់ទោសបងគាត់ទាំង10នាក់ពេលបងគាត់មកសាពះថ្វាយគុំគាត់សុំលោកម្ចាស់អត់ទោសខ្ញុំគាត់ថាដោយសារបងធ្វើបាបខ្ញុំទើបខ្ញុំបានខ្លាយមកជាអ្នកបង្ហើគេនៅអេស៊ីបដោយសារបងលោកខ្ញុំទើបខ្ញុំបានខ្លាយមកជាអ្នកបង្ហើហើយដោយសារខ្ញុំបានធ្វើបង្ហើគេទើបខ្ញុំជាប់គុកដោយសារខ្ញុំជាប់គុកទើបខ្ញុំបានជួបអ្នកបម្រើស្ដេចដោយសារជួបអ្នកបម្រើស្ដេចទើបខ្ញុំមានឱកាសចេញអំណោយទានប្រើប្រាស់អំណោយទានបកស្កាត់សពនឹងបានដោយសារហ្នឹងឯងទើបស្ដេចលើខ្ញុំជាមកអបរាជចឹងអរគុណដែលបងក្បត់បងអូនអរគុណដែលបងធ្វើបាបបងអូននេះអ្នកដែលមើលឃើញព្រះនៅក្នុងបញ្ញាតែអ្នកខ្លះជេរព្រំលីខិតជេរដល់ប្រគ្រីជេរដល់ព្រះហេតុអីព្រះអង្គបោះបងចោលទូបងគុំបាទຕົກລົມບາຖືວ່າយើងចេះអត់ທັງຫມົດរោមចំពុក5ខ3ខ4ມັນតែប៉ុណ្ណោះសោះនៅពេលដែលយើងរងទុក្ខລົມບາរងទុក្ខវេទនាយើងនៅតែខ្ពស់មុខដដែលទោះខ្ញុំអស់លុយអស់ឋានៈក៏ខ្ញុំនៅតែជាខ្ញុំ
ปปุ่นยังแต่ตัวสังยมจิตปัจจัยโกรธยังแต่ตัวสังยมจิตปกชาวขมตาหักขมจิตตกตาชาวตุ้ดนาตาหักขมทาจิตตาตุ้ดโกนภาษานาตาหักขมทาเอขมเองสักขมเพียชานาตัวสังยมจิตครูยมนาแต่ปุ่มมกดอได้ตัวมีนตัวกรอตัวมีนฐานะตัวอัฐานะบ่เปรียตัวสกอยังปปันนาเอายังเป็นจัดนาฐานะปนังบ่เอายังกับปุ่มมาแม่จัดพรำเป็นจัดมาแม่จัดพรำกลมเปียสได้จึงแก่จอดปันไทม์กับปุ่มติดบ่เปรียสบอยังสไลบายเป็นจัดกลมโยตะตรำเลยเอาโซโบหลังสไลโซกันมหาริเอซะรู้ยังดังทัดตุกเวทนีน้องเอายังใจไออัดหมดจังไงในยังเรียนบ้านไอ้ตุกเวทนีมันก่อนตาลดดำยืงอาการตาปากไก่การตาเรื่องการตามองคลายเชี่ยอุปกรณ์คลายเชี่ยสมเพียรียคลายเชี่ยไอ้ระบบได้เปรียไอ้ประบาลนี่มีประโยชน์ยังไงเบียช่วยยังเช็คอัตมุดมนุษย์ได้มันเช็คอัตมุดผู้สูงไปแต่มาเช็คอัตมุดดึกยิ่งสมัยมันยิ่งถึงเยอะบ่ายต่อแต่มีซ้อมมีสเปียมีจานอ๋อเราสมัยปั๊บปุ๊บหกตะเหลาก็หกได้หกสมบก็หกได้พวกไอ้ยังถอมมันพร้อมบ้านปีมงตัดดอลเมาถัดต่อหุบตัวสมัยปปุ๊บดอลเมากินเนมตอนอ้อยที่ตอนมังปีดอกบันเกอเฮอเอ็นติดเจ๊อัดทั้งหมดการอัดทั้งหมดน้องมายังเจ้าสู้ตรอมหายการสู้ตรอมนี่น้องมายังมีนสังคมมีนใบมันอัดทั้งหมด patience สู้ตรอม endurance หรือก็ perseverance หายนั้นมีสังคม hope มนุษย์มันเนี่ยเตรียมการได้สังคมแต่ได้สังคมมันแมนจิบละพอและพลืมเมฆมาปุ๊บเธอยังมีสังคมไหมได้สังคมมีอัพพิวัตเจนปิการเจ้าสู้ตรอมให้การเจสตรอมมันแองแองยังเจสตรอมไหมต่อแต่ยังเจอัดทั้งหมดจังใบหนึ่งแต่ตามตำหนักระบาดวิ่งตำหน้าระบาดวิ่งอัดหมดมามันตรอมตรอมมาประตัวให้สังคมกัดจังคลอยกี้จังมนุษย์ไอ้เมื่อสังคมสุดแต่เนี่ยฉลองกัดประมาณตำหนักกาใบตำหนักกานะจังไม่เตี้ยคือตกลำบากน้องไอ้ยังแต่ตัวกาทุสราตามระยะพระเยซูกรีกอรันทอกไซติปีจะปุ่มมวยขอบพรำยื่นรวมตกลำบากเซมเซนชมุนปกติกันแต่ชราอย่างนั้นยื่นหนังบานทุสราปีตกตามระยะปกติกันแต่ชราอย่างโดดเด่นฉันเนี่ยพันดาการนายยื่นจุกคือปรากฏกันแต่คลังกันดับใดกันแต่ทมุนสนิทเชิงตัดยื่นกันแต่คลังยื่นตรโรไปที่ตุบบักหันใบยื่นจะอังยื่นกันแต่คลังแม่เนี่ยดำไปจะไปละดับใบสักอกมาดำไปล้างปรากฏลำกุดกันแต่ครั้งจะบุกคู่ปุกกันแต่ครั้งเปลี่ยนวันกันแต่ทมเปรี้ยจังเคยยิงคลายเจกไกลากอได้ดูคู่ประกวดทมทมโดยดาวิดกูประดูเลยนะกูกอลิยาดย่อไอ้แต่ประดูจะขอบขอบต่างหอกอามันนะจังตกลมบ้าจะมวยประกฤษมันคาเตตกมาดองปีดองใบดองบุญดองรวมลิงอ๋อประมาณดองก็ได้การตกกันแต่ชราจะมวยประกฤษรองตกกันแต่ชราจะมวยประกฤษยื่นบานทุสราจะมวยประอังกันแต่จังมวยเตี้ยตุกลมบ้าบางวักยังอ่อยเจ๊สมราตุกเนี่ยดอยเตี้ยเตี้ยได้กลมปงเมียนตุกลมบ้าจังบันอ่านเรื่องเจชราสไลอัมปีกาดอเลงบรอสลังบรอคอมพลีททับบองทลายเข็มจีเกย์จีบรอสลังบรอมันยกปุ่นไตขาดเข็มอันนัดกอดได้ยังช่วยกอดบ้านแต่เปรอะบันดอกกอดอ่อยชื่อพระองค์หายเล่นตลอดตลอดคารู้จีบัตเชียจีเกย์ต่อแต่เตี้ยจีมนุษย์ได้สลังเพชรด้วยขณีลมโอนในรีกลาสลังในรีเพชรด้วยขณีให้ยมบันจังต่อสู้จังรุดด้วยในรีดอติเตตรวมมันบานจังรุดด้วยบรอดดอติเตตรวมบานรุดด้วยจีจุ่มน้องเมื่อได้จองยึงระเบียบได้ยึงสลังเพชรด้วยจีจุ่มน้องเมื่อได้จองยึงจังดำนั่งละอ้อพระยักษ์บอกยังไอรุ่ยให้พระบันปรำรุดได้รอบจีเกย์จีบรอดสลังบรอดหรือก็ปราจีเลสเบียนสลังสไลสลังสไลจีชราในบานตะตัวดำนั่งละอ้อได้รุ่งเรืองดำนั่งละอ้อได้มีนปนลือดำนั่งละอ้อในกาสังครูดำนั่งละอ้อบอกพระเยซูคริสต์กัดบานตะตัวจีพระองค์กัดกับจีบัตจ้าจีมวยชกังจีบัตจ้าจีมวยพระองค์กับจีบัตจ้ากัดจีมวยพระองค์ให้รู้หลังเป็นจีบัตทำไมพระองค์ให้เหล่านี้คลายจีเนี่ยช่วยเกย์ดอกเตยติดเนี่ยจีอาเตยตะเกย์คลายที่ชื่อเนี่ยเลือกตัดจัดดอกเกย์ดอกเตยติดไอ้ได้จังปีจีบัตน้องตีสพิบจิตติสกอบแบบนี้ยังชื่อทางไปบางโอนหรือประบันตูพายจะบางโอนสังสายทางแฮตไอ้บางยังรู้หนึ่งชีวิตหนึ่งไงเนี่ยบัดจัดชื่อทางบัดพิยมประกอบชีวิตยมชื่อมนุษย์ได้จบจะน้องเบียบประดกสลังประดกสไลสลังสไลนึงอ่อยประอังบังพลาปองไอ้บังพลาเนี่ยบานเนี่ยปองไอ้ประคิมอ่อยช่วยเนี่ยดัดตีเนี่ยหลับจับกุ๊กตึบยุลไปตกลงบ้านหลับจับกุ๊กยมหลับจับกุ๊กเสียไม่เปิดยมหลับจับกุ๊กในสกไทยยมโจจัดดาทำกุ๊กตะลึกตะจัดเนี่ยชอบ
ខ្ញុំធ្លាប់ប្រឡងធ្លាក់ខ្ញុំយល់ពីភាពអាម៉ាស់នេះអ្នកប្រឡងធ្លាក់អញ្ចឹងខ្ញុំជួបអ្នកប្រឡងធ្លាក់ខ្ញុំអត់ប្រមាថមើងងាយខ្ញុំអាយដិនទីហ្វាយខ្លួនឯងថាខ្ញុំក៏ធ្លាប់ប្រឡងធ្លាក់ដែរមុនប្រឡងជាប់នឹងធ្វើឲ្យគ្នាមានក្តីសង្ឃឹមនេះព្រះអង្គឲ្យយើងរងទុកដើម្បីចេះជួយអ្នកដទៃទៀតដែលមានទុកជួយឲ្យគេទុកធ្ងន់នឹងតែជិះមានទុកស្រាលវិញខ្ញុំនិយាយខ្ញុំសម្រាលទុកបាទភាសាអង់គ្លេសថា comfort ហើយព្រះជាព្រះដែល comfort យើងជា comforter ជាអ្នកសម្រាលទុកចំណុចមួយទៀតគឺទុកលំបាកធ្វើឲ្យយើងទទួលសេរីក្នុងរឿងរួមជាមួយព្រះគ្រីស្ទបាទរ៉ូមជំពូក8ខ17ប្រសិនបើយើងពិតជាបុត្រមែននោះយើងនឹងទទួលមរតកបុត្រហើយជាទាយាទអ្នកទទួលមរតកគឺទាយាទបាទយើងនឹងទទួលមរតកពីព្រះជាម្ចាស់គឺទទួលមរតករួមជាមួយព្រះគ្រីស្ទបាទយើងចង់បានមរតករួមជាមួយព្រះអង្គទេបានផែនដីទាំងមូលជាមរតកបានរិទ្ធិព្រះគ្រីស្ទជាមរតកបានប្រជាជាតិនានាជាមរតកចូលសុំយើងនោះយើងនឹងឲ្យប្រជាជាតិទាំងអស់ជាមរតកដល់អ្នកអាមែនទេបាទចង់បានទេចង់ប៉ុន្តែផ្លូវតែមួយគត់រួមទុកលំបាកអត់អត់ធ្លាក់ទៅលើមេឃមកបានមរតកហ្នឹងព្រោះឪពុកម្នាក់អាចឲ្យមរតកទៅកូនតัวតែគាត់ស្លាប់មែនទេមែនតែគាត់រួចឲ្យមរតកយើងបានទេមរតកអាចឲ្យមកកូននឹងពេលដែលឪពុកនោះព្រះគ្រីស្ទសោយទីវង្គត់ដើម្បីឲ្យមរតករបស់ព្រះដែលរស់បានបលយើងទាំងអស់គ្នាមានមែនអ្នកព្រមស្លាប់ទៅមរតករបស់ព្រះដែលរស់បានខ្លាយជាមរតករបស់យើងទើបយើងខ្លាយជាទាយាទរបស់ព្រះអង្គស្ដាប់តទៅទៀតដោយយើងរងទុក្ខលំបាករួមជាមួយព្រះគ្រីស្ទដូច្នេះយើងក៏ទទួលសេរីរឿងរួមជាមួយព្រះអង្គដែរពាក្យលើកទឹកចិត្តរយៈពេលដែលយើងរងទុក្ខបណ្ដោះអាសន្នសូមខ្ញុំបណ្ដោះអាសន្នមួយរយៈខ្លីចឹងពេលរងទុកកុំយល់ថាអូយថ្ងៃអីក៏វែងម៉េះថ្ងៃនៅតែ24ម៉ោងតដែរថ្ងៃរងទុកក៏24ម៉ោងថ្ងៃឡើងដើររំពងក៏នៅ24ម៉ោងថ្ងៃរស៊ី2រស៊ីកកក៏24ម៉ោងថ្ងៃរស៊ីកនៅពេលបើប៉ុន្តែយើងទេមានអារម្មណ៍ថាវែងឬក៏ខ្លីអ្នកកើតទុកថាថ្ងៃវែងណាស់អ្នកដែលកំពុងតែមានជោគជ័យថាថ្ងៃខ្លីម៉េះអ្នកឆ្លាញ់គ្នាចាក់ទឹកមិនលិចមិនក៏ថ្ងៃនឹងឆាប់លិចម៉េះតែដល់អ្នកធុញថប់មិនក៏អញជប់ជាពេកនឹងយូរយូរម៉េះថ្ងៃក្រោយលិចម៉េះថ្ងៃ24ម៉ោងដូចគ្នាតែអារម្មណ៍យើងទេដែលវាយតម្លៃសភាពការខុសពេលយើងជប់ទុកលំបាកយើងបែរជាថាថ្ងៃអាក្រក់នេះថ្ងៃអពមង្គលវែងជាថ្ងៃមានសភមង្គលថ្ងៃមានតែ24ម៉ោងដូចគ្នាអញ្ចឹងផ្លូវតែមួយគត់ដើម្បីយើងបានទទួលសេរីរុងរឿងរបស់ព្រះអង្គក៏ហៅថា The Crown of Glory នឹងសេរីរុងរឿងហ្នឹងគឺទុកលំបាកព្រះឲ្យសេរីរុងរឿងប្រទានសេរីរុងរឿងដល់អ្នកបម្រើព្រះអង្គណាដែលរងទុកលំបាទស្រាក់ព្រះអង្គតែប្រមាណដែលរងទុក្ខលំបាកទៅនឹងមួយព្រះអង្គបានសេរីរុងរឿងបាទទុក្ខលំបាកនាំឲ្យយើងឃើញបច្ចុប្បន្នរបស់ព្រះគ្រីស្ទក្នុងរូបកាយយើងឃើញព្រះអង្គរស់ក្នុងយើងមកលែងជាអារម្មណ៍ទៀតហ่ะលែងជាទ្រឹស្ដីបាត់ទៀតហ่ะលែងជាគណតេសនៈលែងគណជាគំនិតហ่ะជាបាត់ពិសោធន៍ជាក់ស្ដែងពេលយើងលំបាកឃើញព្រះគ្រីស្ទនៅជាមួយយើងមកឃើញព្រះគ្រីស្ទនៅមុខទល់មុខឃើញព្រះអង្គជាអ្នកគង្វាលល្អមកយើងឃើញយើងជាជាមដែលត្រូវការព្រះអង្គដឹកនាំមកកូរិនថូសខ្សែទី2ចំពុក4ខ8ដល់ខ10គេសង្កត់សង្កិនយើងគ្រប់យ៉ាងមែនតែយើងមិនភ័យបារម្ភអ្វីឡើយយើងទាល់ច្រកមែនយើងសញ្ញកំណត់មែនតែយើងនៅទៅមុខរួចតបប្រមល់មែនតែនៅតែរួចអ្នកខ្មែរថាមុខមិនជ្រៅទៅមិនឆ្ងាយបាទហើយខ្មែរបើពាក្យមួយទៀតអីតបប្រមល់ទល់ពធឥឡូវយើងជឿព្រះអង្គតបប្រមល់ទល់ព្រះគ្រីស្ទបើកឲ្យព្រះគ្រីស្ទនាំផ្លូវយើងព្រះអង្គជាផ្លូវអាមែនទេបាទគេបៀតបៀនយើងមែនខ9តែព្រះជាម្ចាស់មិនបោះបង់យើងចោលឡើយនេះជាពាក្យលើកទឹកចិត្តមនុស្សអាចបោះបង់ចោលយើងអ្នកដែលយើងស្រឡាញ់អាចបោះបង់ចោលយើងអ្នកដែលធ្លាប់សន្យាថាស្រឡាញ់យើងសង្ឃាយើងអាចបោះបង់ចោលយើងបាទតែព្រះមិនបោះបង់ចោលយើងឡើយគេវាដំយើងមែនតែយើងមិនស្លាប់បាត់បង់ជីវិតឡើយខ10នៅក្នុងរូបកាយយើងយើងផ្ទុកសេចក្តីឈឺចាប់របស់ព្រះយេស៊ូវជានិច្ច We bear the suffering of Christ ណាព្រះគ្រីស្ទទទួលបន្ទុកយើងទទួលការឈឺចាប់យើងទទួលការសោកសៅយើងទទួលការសោកស្ដាយរបស់យើងទទួលនៅពេលណាពេលប្រអតិថាននៅសួនកេតសេម៉ានីបរាប់តទៅញើសព្រះអង្គហូរខ្លាយចិត្តដំណក់អីដំណក់ឈាមដំណក់លោហិតព្រះអង្គទទួលបន្ទុកតាំងពីពេលហ្នឹងម៉េះតែថ្លៃបងឲ្យយើងពេញទីនៅលើឈើឆ្កានៅឈើឆ្កាទៅបងបានប្រកាសថាម៉េចខ្ញុំបានបងថ្លៃស្រេចហើយខ្ញុំបានសម្រេចសពគ្រប់ហើយតែព្រះអង្គចាប់ផ្ដើមពេលដំណក់ញើសខ្លាយជាដំណក់លោហិតបងទទួលការជួយចាប់ការសោកគ្រេងថ្ងៃនេះព្រះមន្ទុថ្ងៃនេះចង់ឲ្យដឹងថាជួយចាប់ប៉ុណ្ណាដែរផ្ទេថ្វាយព្រះអង្គចូលផ្ទេថ្វាយទ្រង់អស់ទាំងក្តីទុកខាថ្វាយទាំងភ្នែកនិងចិត្តក្រំគ្រាអ្នកនឹងជាឲ្យរួងសុខសាន្តក្នុងនាមព្រះគ្រីស្ទនេះជាបទចម្រៀងដែលលោក John Wimber ជាអ្នកលេងហ្គីតាដល់3ហើយគាត់ប្រពន្ធគាត់សំឡេងគាត់នឹងប្រមាណដងមុនគាត់ស្គាល់ព្រះនោះ
ทีมพอดเปรียบบันเรื่องเนี่ยลิงกีตาโซโล่เนี่ยเย่เย่เนี่ยสอกไว้นี่มอชื่อพระองค์เห็นไหมหัดซาบๆในปนกัดประตูนี้จะทำไมคลายจินเนี่ยปังกัดกรงจะนมวินจอดหายตายบัดหนึ่งบัดหนึ่งจังเปียตายตะเนี่ยจึงเนี่ยลิงวันเนี่ยเนี่ยลิงกีตาโซโล่เนี่ยหายคลายจะครูของเบียร์บองในกรงจะนมวินจอดปลายทากรงจะนมตมเปียงใบชูหายจวบกัดจุบหนึ่งกาเปล่าอ้อยชีไปประปุ่นแต่ปรองเลยคนนี้ไปปรากฏสับสาดอกอำนาจในการจัดการปังเกจีคนนี้เป็นบ้านจังขนมลูกกายยื่นยมตุกเสด็จจับบ่อพระเยซูจินนี่จังเบอร์เกจียื่นแถมอัดพลายเต้ยื่นเบียนพิบซ้อมนางหายยื่นมิดเอ็มยูนาทีหายหายเขียนการแต่งยิ่งทาเขียนจีสไปกระดับการนาเกจีอัดตั้งกระท้อมาเลือกเขียนเธอไปเขียนกันแต่กระดับกันแต่ทุ่มกันแต่สุ่ยอัดจำไล่เต้บ้านดังเบย์อาเกคืนประชุนว่าพ่อองในขนมรูปกายยืนอาแต่ยังดังท่าเปรียสลายยืนอาแต่ยังดังท่ายืนในขนมป่าเตยพ่อองในขนมเปรียบรรทุพ่อองในขนมบ่มเอ๋ยบ่มกำรุงแผ่นกาพ่อองแบบพ่อองหายยืนจะแดดประการนั่งล้อยืนประการนั่งล้อกมไพ่ไปเรื่องหอบอาหารหอบตามพระเลยพ่อองนึกกงอาแม่เนี่ยจังหวัดพ่อองประทับกมอัดควอดไปเรื่องเยอะเอ๋ยเยอะทองยิ้มเยอะไอเดชมุ้ยขณะพ่อองจัดพ่อองกดกงเตี้ยพระองค์จะบ้าเอาสักการะสำนักพระเตยพระองค์พระองค์จะตกยังเชื่อ God's fellow workers เชื่อสักการะพระองค์บ่าจังได้สายยังมีชีวิตรวมมือพระองค์เปียกหมายถึงยังเชื่อสหชีวิตบับปะกรีเนี่ยมีชีวิตรวมมือพระองค์ได้สายยังตะตูลมรดกรวมมือพระองค์ยังเชื่อสหตียิตบับปะกรีไงนั่งยิปิสหชีวิตมีชีวิตรวมมือปะกรีสหตียิตตะตูลมรดกรวมมือปะกรีเฮ้ยแล้วนี่แต่สายยื่นทัวร์การช่วยพระองค์ยื่นชื่อสหการีรบปะกรีแต่สหการีนี่สมนบพาเตยพระองค์พระองค์สลังยื่นอย่างครั้งพระองค์นั่งกุดกุ้งพระองค์นั่งแทรซาพระองค์นั่งคาปีพระองค์นั่งร้องบักเกี่ยวประมาทยื่นพระองค์ร้องเช่นนู้นโดยพุกสลังก้นโดยมีมอนลังก้นเขินคลายมักกรงดับใบคาปีก่อนอเมนเนี่ยให้สหไอ้ใบเตี้ยยื่นมีนเชื่อเจเนรูมวยพระองค์ยื่นชื่อสหปิจิตปิจิจุกจิปิจิตเนี่ยมีนจุกใจสหปิจิตเนี่ยมีนใจจุ่มเนี่ยรวมจุ่มมือปะกรีบานสหประมาณไหนสหชีวินสหตียิตสหการัยสหปิสหปิจิตอามันเนี่ยบ่าเฮ้ยทำไมไอ้ยังประกาศพอลรวมจุ่มมือพระองค์สหพอลละก่อบังคับพอลมือพระองค์มวยจิ้มร้อยมวยเจ้าซับมวยเจ้าซับพระองค์จะด่ายังเชี่ยเมย์นานในจอมนักเขียนหายเขียนในจอมนั้นนู้นเมย์นู้นนึกมาการพอลพลายสหพอลละก่อบ่าแต่ดำไปจังตอนไหนยืนในจอบังดำได้ดับน้องไอ้พลึงให้ดับตอนไหนพลึงดำน้องได้ดับแล้วยาวิ่งอัดบานตอนดับตอนพลึงก็หอมดำน้องได้จมเนื้อบานจะเชื่อก็มือเล่นก็มือสะชื่อแมนแตนตำรองตาชื่อก็ได้ก็กุ๊กมองอาแมนเนตตาจมนักใบเตี้ยจังกรายตกลงบ้านน้องไอ้ยังตะตัวมากดชีวิตสมยิ่งยิ่งมากดชีวิตให้ลูกสเตฟานแต่ทำไมสเตฟานโนซ์เนี่ยแปะมากดยังบันเทอเรื่องศิลปะเนี่ยกรรมจำรอยมโดชมุสเตฟานได้แต่เจชมุขมาลุกมากดเรียงให้ตีกรงให้ตีกรงดามัสได้แปลทางโลหะตีกรงเชี่ยมตาโลหะโบโบไรให้ลุกโบได้เบียดเบียนเกี้ยยังโดเจริบขมาทาลุกไอ้ลุกขมาไอยังหาตาปะไรบัดตุพันยกรรมยังทั่วไอเรื่องดูจึงขมาปัตระกัดแต่ชลบัญชังปีกุณฑ์ทอปีกุณฑ์ลำไรในกรีบโบบริษัทต่อวิบรณะจะปุกปีขัดดับเนี่ยน่าจะเซวีวรณะสเวียโยฮันบาสโยฮันสงบมันมอดมันก่อฉลาดเองบาให้น้องสเวียแตงอ๋อเมียนแต่โยฮันที่สลับอายุกายสมบูรณ์สลับได้เจริญปีดกลายเป็นดังสลับได้ตีรุนนะกันติดติดยมนริชาจุนก้มคลายตกลงบ้านในเนตรจุปเตียนนุไลต้องดังทำมีมีนั่นคือสัตตังหนึ่งจับจ้องเนี่ยคลักน้องจะนำเนี่ยรอกนี่ยกแต่คมแข้งแต่ใบระบองลมเบอร์เนี่ยรอกนี่การลมบ้าเกิดลำไส้ลำบ้องโลไปเยซูปุ่มเปลี่ยนเปลี่ยนเกิดประมาทพระองค์เกิดเทิดมาพระองค์สหัวเจ้าพระองค์ยังฉลาดให้เป็นนุ่งอังสุไปตรถาตระเจ้าเห็นได้เกิดได้ไปตรถาอัตเต้อัตเจ้าพระองค์เลยผู้พระองค์มีพระบรรทุนในชีวิตไปเยซูก็ทบมีปัตติสารเมื่อเกิดรถเจ้าว่าเขียนทบรถในจมรุ่มคำโยนเนี่ยเพลงในจมวยดำไปตลอดจมรุ่มไซทุประเทศไทยดำไปเรียบจังวงดนตรีแสดงเพลงปลุกโลกในตามสวัสดิ์หดมันไปเป็นอาลิงเกิดรถเจ้าเขียนต่อยืงกิจจับเนี่ยรอกนี้ยกแต่คมแข้งนั้นเป็นระบองลมมือเนี่ยรอกนี้ให้เนี่ยรอกนี้แต่ลงตุกเวทีนี้ออกไปอย่างติดดับไงโจมินจัดสมัครตั้งรอดัสลับนู่ยื่นหนึ่งประกุลใส่มากดชีวิตสมัยมากดชีวิตจังบานมาเนี่ยชื่อ
เลี้ยงสายหรือก็เนี่ยชื่อเลี้ยงเลี้ยงหรือเนี่ยชื่อเอาแต่รู้เนี่ยชื่อสาสาลุ่มลุ่มหรือก็เนี่ยชื่อได้ต่อสู้ได้อัดหมดเนี่ยได้ชื่อดอกตีบังชอบดอกชลองกัดตุกลุ่มบ่าอาเมนสมมือรูปนี่เคยรูปนี้ฮะบรรทัดไปรองตกลุ่มบ่าเนื้อรองกาชื่อจับชื่อคลังขนมกาหัดซ้อมนังกาประกวดมาเลยใส่เวียนลูกมันนี่ปะเกี่ยวคลายชื่อไอ้ปลาไปพวกลูกจิตจันลงดับใส่กัดไม่เฉินเพชรนะปีไปมันร้องโฮชิมคิดชิมกระจายชิมมาเนี่ยปันดอกบานเปลี่ยนวันมาดองไปไปเรียนดอลล่าโยมอนเนี่ยนางกุยซิงไปบานใจจมวยกว่าปปุนกว่าจังกดจีเนี่ยชเนียปปุนกดเนี่ยใจมินใจจีเนี่ยรวมจมวยกว่าหนึ่งไอ้สะฟิจัดยืมมินใจจีเนี่ยรวมไปคริได้ซอยที่บุกดจีโนยืมได้บูชีประจุนนั่นเลยเจ็ดครั้งให้เดบังโฮประจุนนั่นเลยเจ็ดครั้งดำใบยืมออกคนพระองค์ហើយយើងមានចេតនារួមមួយព្រះអង្គហើយបទកវិថាយើងពិសេសជាងអ្នកឆ្នេះដោយសារព្រះអង្គស្រឡាញ់យើងមិនមែនតោះតាយើងស្រឡាញ់ព្រះអង្គទេណាយើងស្រឡាញ់ព្រះអង្គក៏មិនណាដែរខ្លាំងបំផុតគឺព្រះអង្គស្រឡាញ់យើងបាទតោះរង្វាន់មួយជា100មិនបច្ចប់ខ្ញុំចង់និយាយពីរង្វាន់មួយជា100មកកោះជាពុក10ខំ29ខ30បងប្អូនឆ្លប់ពេកខ្លះចេញចោលផ្ទះសំបែងទៅបេសកកម្ម10ថ្ងៃចេញចោលប្រពន្ធចេញចោលកូនចេញចោលអាជីពបាទខ្លះលះបង់បិទ clinic ខ្ញុំស្គាល់ប្តីប្រពន្ធក្មេងក្មេង2នាក់មាន clinic ខាងតន្តប៉ែតឲ្យទៅដល់ថ្ងៃសៅរ៍គាត់បិទថ្ងៃអាទិត្យបិទគាត់ទៅឃ្វាលក្រុមនំបាទនៅខេត្តកំពង់ឆ្នាំងខ្ញុំស្គាល់ doctor ច្រើនទៀតដែលស្រឡាញ់ព្រះអង្គខ្ញុំស្ងើចសរសើរហ្មងគាត់មិនគាត់ស្រឡាញ់ព្រះអង្គយកពេលវេលាចុងសប្តាហ៍ទៅគាត់យកធនធានគាត់ទៅដាក់ទុនដើម្បីចែកជូនជាវ៉ែនតាដល់មន្ត្រីរាជការខ្ញុំមានកិត្តិយសបានបម្រើព្រះអង្គជាមួយនឹងក្រុមលោកតន្តចក្របណ្ឌិតសមនបងគាត់នឹងមារឌីនឹងក្រុមការងារខ្ញុំយល់ថាជាកិត្តិយសណាស់ដែលយើងអាចផ្ដល់ប្រពោដល់មន្ត្រីជការបានតាមអសុបាយយើងទៅរួចដែលយើងជាគ្រីបបស័កខ្មែរដែលស្នេហាប្រទេសជាតិទឹកដីប្រជាជននិងស្រឡាញ់អ្នកដឹកនាំអាមែនទេស្រឡាញ់មន្ត្រីជការស្រឡាញ់គ្រូបង្រៀនអញ្ចឹងសូមមើលមកកោះ10:29:30អ្នកដែលលះបង់អញ្ចឹងរង្វាន់អីព្រះយេស៊ូវមានប្រាប់បន្ទូលតបទៅថាមកកោះ10:29ខ្ញុំប្រាប់អ្នករាល់គ្នាឲ្យដឹងច្បាស់ថាអ្នកណាលះបង់ផ្ទះសម្បែងយើងខ្ញុំផ្ទះសម្បែងចង់លះបង់10ថ្ងៃ20ថ្ងៃ3ថ្ងៃឲ្យតែលះបង់មួយពេលតែពេលសកកម្មបងប្អូនប្រុសស្រីយើងមានបងប្អូនប្រុសស្រីឪពុកម្ដាយកូនពេលខ្លះកូនសុខស្ងាត់គេឲ្យមើលកូនដើម្បីចាញ់មិនអញ្ចឹងស្រែចំការក្រុមហ៊ុនមុខរបរអាជីពនេះស្រែចំការជាសរុបទាំងអស់អាជីពអាជីវកម្មអ្នកគូររូបបោះចោលស្ទូឌីយោអ្នកថតជំនាញបោះចោលស្ទូឌីយោណាអានេះស្រែចំការណាបាទព្រោះតែខ្ញុំនឹងដំណឹងល្អខ្ញុំនឹងគឺណាព្រះយេស៊ូវគ្រីស្ទអ្នកនោះនឹងទទួលក្នុងពេលឥឡូវនេះអត់ចាំចិត្តក្រោយទេជាតិនេះឥឡូវនេះមួយជា100ខ្ញុំហៅថារង្វាន់អីមិនមែនទស្សគុណទេសត្តគុណសត្តស្មើ100គុណនឹង100មួយជា100តែស្ដាប់បានអីខ្លះកាលខ្ញុំនិយាយបងប្អូនថាមួយជា100ផ្ទះសម្ែងមួយជា100បងប្អូនប្រុសស្រីមួយជា100មេដាម្ដាយមួយជា100កូនមួយជា100ខ្ញុំនិយាយពីកូននឹងកូននេះគិតទាំងកូនបកើតគិតទាំងកូនសោះគិតទាំងកូនសោះនឹងដែរកូននឹងទាំងកូនកំណើតនិងកូនខាងវិញ្ញាណអមែនណាស្រែចំការជីវកម្មមុខរបរជាពិសេសស្រែចំការអាចរាប់ទាំងអី mission field លៀនបេសកកម្មវិលចម្រោតដែររាប់ទាំងអស់មួយជា100តែ complete និយាយលឺៗការបៀតបៀនបាទព្រះអត់មានសន្យាថាទ្រង់រៀបតុកឲ្យទូបង្គំនៅមុខមិត្តសម្លាញ់តែទ្រង់រៀបតុកនៅមុខអ្នកណាបច្ចាមិត្តហេតុអីបច្ចាមិត្តតែយើងកាន់តែឆ្ងាញ់កាន់តែឆ្អែតកាន់តែមានគេកាន់តែច្រណែនជឿមិនជឿបាទជឿមិនជឿកាលណាយើងរៀនប៉ាកែជាងគេគេច្នែនកាលណាយើងឡើងឋានៈលឿនជាងគេគេច្នែនកាលណាយើងឡើងធំលឿនជាងគេគេច្នែនកាលណាយើងមានក្រុមហ៊ុនច្រើនជាងគេគេច្នែនអានេះត្រូវលៀបតប់អញ្ចឹងថ្ងៃនេះរើសខ្លាចគេច្នែនហូបបាយស្ពកនៅកាកទេអានេះអត់ណាច្នែនហើយបើមិនខ្លាចគេច្នែនទេឡើងតក់រឿងរយជីវិតមួយណាបាទចោលមកដើម្បីលួចដើម្បីសម្លាប់ដើម្បីបំផ្លាញឯខ្ញុំមកដើម្បីអ្នករៀនមានជីវិតជីវិតលក្ខិលកៈអត្តខិតហ្នឹងឯងជីវិតពេញបបពីបខ្ញុំអត់ច្រណែនទេគេឃើញអ្នកបម្រើព្រះអង្គមានឡានជិះឲ្យតែគាត់មានឡានជិះគាត់ដឹងថាឡានព្រះអង្គតែបើបានឡានជិះបែកស្លុយបានខ្ញុំសោកស្ដាយខ្ញុំអត់ច្រណែនទេដែលឃើញមានអាជីវករគ្រីបោសស័តពាណិជ្ជករគ្រីបោសស័តបើក្រុមហ៊ុនច្រើនពួកគាត់ថ្វាយមកពី10ទៅ
บองตามยะกรมนุมถอยกรมนุมมินทนเทียนสำหรับตังริริบองอาเมนนะก็มีกำหนดจังเคยเกยกรอได้ยังในสายยังกรอบัดตรงนี้ทำไหมจะออสบายจะไม่ได้ได้ออสบายจะออสบายเมื่อได้เมียนเชยจำเนี้ยจะออสบายจะไม่ได้จะบานร้องเรื่องจะยุ่งจะไม่ได้ได้เมียนตกล้มบ่าก้มฉันแน่นได้เกยจะร้องจะบานเชียงล้วนยมบานออกคนพังอยู่การเล่นยีออกคนลุกยิงวันหน้าขยมสกายติมวยก็ตัดทึกคู่กงวิ่งนะสัตว์ก็บ้องถนัดคู่กงวิ่งแต่ย่อชีวกรรมมุ่งจีเนี่ยกรุ๊ปรองซาวด์ซิสเต็มเฮ้ยมีเหมือนเนี่ยแต่ยมไทยตั้งก็เต็มจีบอังตะวงเจอเจอพอลไปบักโกนใส่ยมวอนแต่คู่วันหน้าปากกายใช่ยมจะเออเฮ้ยยอดตั้งแต่วันนั้นถึงวันนั้นมวยหน้าเด้อแล้วไงเมื่อก็ท่าปากคู่ไปเกิดเถื่อบนกัตติยูจุนคู่ซาวด์ซิสเต็มวันนั้นมาปีวันนั้นคือบ้าเฮ้ยดอนี่ก็ชิมิสุนิสุอมิลกาออกคนลูกบรรณานังตีก็ตำลังสังสรรค์ดำไม่เอลกรุบันวิทเธออาออเคสตราอามินิออเคสตราวงเพลงทุ่มแต่มินบรรทรายขมายนังบรรทรายสมัยเลนโจคนี้นะบางไงมูติดก็มาจูบยมดองติดได้ไงเมมโมรีเดย์บอกมาได้ขยมได้สายยมอ่านบนสับก้อนยมเทอมเมมโมรีดำไม่ดำเล็กถ้าพอเพสลังขยมตามมันจะก้อนให้ก้อนงานตะนึงมือพออังให้นะเราจังเต้วัดโมลิงสังสิสเต็มติดเรียบเอาเทียบสมเล่งละอปรัวให้ก้อนยายแปะคุดาวิดให้ไงมนยมแปะก็ทัดคุลูกบรรณายังสกอตในปิงกาท่ายังสกอตคุตังไปขมายมเตวิเฮลคุตาวิเฮลอีวิงโฮมการนั้นยมได้โดมบอสคุชายยมเตวิมวยกุมสุเพะปานโอ้นักเขินเนี่ยออกคนปองตัดเมียนอาชีพกรรมวีเอ้ยวีเอสซาวน์มาไงได้สมเล่งละอเชียงรอดตัดอ๋อคุณฟังกดมาช่วยตำลางกดน้องมิกเซอร์ทำไมไมโครโฟนทำไมให้มาใช้เมื่อตาตำนายการอ๋อกดจำเนียงตังซานจำเนียงตังวิดีโอจังบางคนมันก็กดเตะตรง VS Sound สำหรับคนคุณวันนามาจังไงนี่ยังมาจับทำไมบานรางวัลมวยชิมร้อยไปตกลงมาปนแต่เป็นรางวัลการหลังเฉินเกจันแนนโดยเป็นลูกไอ้ลูกอยู่ไซบันไอ้ได้เอาผมไปเอากดเอาเชนปัวเอาเชนแอนอันนั้นอาจจะแอนบองเชนแอนปั้นได้โดยซาบองแอนก็บันวันเฉยคลายเชี่ยมหาอบปะไรโดยซาก็ลงตุลบ้าก็ล้างเชี่ยมหาอบปะไรให้จังไปจับยื่นหนึ่งมิลชีวิตออกกาเจนิกเติร์ลค้างหมกจังสังเกตบันหนึ่งจับรางวัลไม่เชื่อมาโดยไอ้คลาคือรางวัลข้างใจเราเด็ดเตะเติร์นามีกับบักเตะพี่มากระไรแต่มากระไรรบรวยกันไรจำตัวยืนได้เหมือนใบบังไฟเออแต่นะจะมีบางไอ้เจ้าระดับแต่จำตัวยืนตำน้องหลวงวังคังเนี่ยน้องเต้นหน้ามีกรีบสัตว์สลายยังเจ็บบังเจ็บโอนรบรวยเนี่ยจำตัวยืนอันนั้นเนี่ยหลวงวังคังคาพกุลยังมีคนสายยืนแต่ยังปัดดอกปัดดาลมวยเชี่ยมารวยเอาเจ้าเธอการเงินต่อไปยืงยมออกคุณปองยมเป็นสัตว์ตูแตงประเทศกัมพูชีรางวัลคางมกละบ่อรางวัลปานเกตปองเอาสายจำกายืงอาชีพกรรมยมพกคนมวยเชียมาเลยอาแม่เนี่ยให้จังไปจับจารยาสมบัติการน้าได้ดดกันได้ได้กันเถอะไอ้อ๋อใช่เลยอ๋ออาไว้ได้ได้อัดบางกาให้การน้าเกิดดอมกันตะครั้งวิการตะบางคลายชีชีอาวุธคลายชีอุปกรณ์โดยเรียงได้เชียงได้จังบาลมันยังไงการน้าเกิดดักน้องตึกกันตะยูเธอเอาไปเรื่องการแต่ขลังจังดาวดำดดดำให้นั่งรถนั่งจุยเอาคลายชีอุปกรณ์บอกเลยได้เบียนเพราะยาวจังกาลมบะกาเบียดเบียนเพื่อยังการค้างคาแรคเตอร์ยังมีคาแรคเตอร์อัตจริตจริยสมบัติจริยสมบัติการล้างในสากินรถดำยังไงจังบางปอนไหนยำสังไอ้บางปอนเป็นชอบจังยังมาคอติดเกี่ยสังกัดสังกันยังครบอย่างกรณ์ทุกสายแต่ปีปุ๊บบนคอมไปดักดับแต่ยังมันเธอเพลิดบารมีย่งต่อชะลอแต่ยังเนื้อตาเต็มมรุ่ยเดินแน่นอนกะโควิดนี่ต่อช่วยคลาดดักอันคำอันเป็นจำนวนเฉินนี่แต่ดักปูสลาเป็นเนื้อตาดัวเปรียสัญญาไม่ซื้อสั่งสติลไอ้ดักปูแต่เนี่ยได้ตกจัดดอประยีฮวาหรือประยาเวมันดักปูลายเปียยังกับปงได้ลวกปองบำเพ็ญแคลงหรอวะยังบำเพ็ญเปียงกอบยังอาเมนเนี่ยยังปิดซาขึ้นบางปอนมีเอ็นคำการตัดเต็กในซาเมียนโควิดปนใต้จัดสำหรับบางปอนทวายเติมไปที่บางปอนเรียงขลุ่นนั่งไงพญาคละกิจเจริญพญาตามวิ่งพญาทำไมยังเคยกิจเจตรงนี้ยาววิ่งเล็กประมาณพญาเอบีเออะไรถึงยังเกเอบีเอตัวเชื่อประดับจราจรไอ้กรมนุ่มอัดได้ปุ้ยกรมนุ่มนั่นแต่มีเสบียงอาหารปิงเลี้ยงแต่ได้บ่ายังต่อชะลอแม่แต่ยังนั่นแต่เติมมกรุ่ย
กบิดเบียนยังแม่นแต่ประจำจักมันบ่อยังบ่อวังจังจะไล่เกวีดำยังแม่นบ่าแต่ยังมันสับบัดบังจวดไล่เกวีดำเกวีสมปองยังแม่นบ่าทำไมยังเป็นวีวัดพองวีดำพองวีสมปองพองบ่าขนมรูปกายยังยังตกเสด็จจับบ่าพระเยซูเจนได้ดำไม่เคยประจนพองในขนมรูปกายยังจังแต่กาณาเกบิดเบียนยังเกเคยประกฤษในขนมยังอามันนะบ่าชมปัญชอบได้ยกสังขยบจูนตาสาวแวะตั้งดับปีรบไปโจเตียงสาวแวะโปรพองสลับระเบียบนาตีมวยซิมอนเปโตรตรกิจการบาลจกรอมในติกรงโรมประเทศอิตาลีตีมึงก็รับไปใส่พระเยซูใบดาวมนวันเงียวแต่จงไปชอบกระเบียบพระเยซูสุตาซิมอนคนอยู่นะเออสลายยังไม่ก็ตาปองชีบไปปองชีบไปตาตึงคนเราหดยาวปองสลายยังมันนั่งตีมพอดเปรียตตูสกอลกอดแต่สากัดตัวสกัดเพชรตึงสายปองลึกกว่าเธอเชียเนคเวียสายแบบถังอ๋อกัดสลับได้กิจกังในครั้งรองบาลจักรอบในประเทศอิตาลีทีปีลูกยากอบจะโกนเซเปเดจีบังปอนลูกโยฮันตระกิจกัดก้อในครั้งเยรูซาเล็มในประเทศอิสราเอลนี่ให้มรณะสะสมจะนำสายแบบถังดับปีทีใบอันเทรตระกิจกังในครั้งปัตราสโลกอาคายประเทศกรีกในยุโรปทีบุญลูกฟิลิปตระกิจกังบาลจักรอบในครั้งเฮราโพลิสสรกปริกีประเทศตุรกีให้ตีพรำลูกบาทโทลเมตะกิจขังขบาร์จกอมในประเทศอาร์เมเนียบ่าในเมพลุมอารารัตในตุกลูกไอ้ตุกลูกโนเอเกืองนั่นคือประเทศอาร์เมเนียหนึ่งตีประมุ่ยลูกมาไทยเนี่ยตะเซนนังออลมาไทยนี่แหละเราเปียปุ่นเนี่ยตะกิจขับนุปัตไทยสลับในติกรงนาดาบาในประเทศเอธิโอเปียบ่าลูกโทมัสตีผมเปิลตระกิจจะสำลับนังลมเปยในกรงมาดระประเทศอินเดียแล้วนี่มีกรมจนมมาโทมาเชยในประเทศอินเดียได้ชิบุตามลูกโทมาหน่อยสวัสดิ์พระเยซูโทมาเมื่อมาดาประเทศอินเดียบ่าที่ผมไปลูกยากบจะโกนอัลพายตระกิจวิสำลับนังปนุ่งบ่าในกรงเยรูซาเล็มประเทศอิสราเอลลูกซิโมนและเจนยมตระกิจกลางในประเทศเปียสในประเทศอิรังให้ติดดับลูกทาเดตระกิจวิสำลับนังปนุ่งในประเทศเปียสคือประเทศอิรังสำไงบ่าก็ปีคลาพอเปียกภายในอังกฤษทับเพอร์เซียปรังทับแป็กส์ที่ดับมวยมัดที่ได้เกลือจับชนะมอชนูลูกไอ้ลูกยูดาสการยศตะเกียกุบนักดมทมอหักกัดบาลในกรงเยรูซาเล็มโป้ตะเกียสำลับได้กัดกอในกรงโรมเมียนแต่สเวยูฮันมิกุตได้สลับดอยเชียร์เปียดอายุกายสบุญชนะเมียนพนโนในประเทศตุรกีสองไงบ้างจังจำส้มจำเมียบจุนดับอ้นในบรรทอลอัมปีครูขยมได้ตะลีเจวันในสมัยปปต์เคยรูปจมูกขยมไหมลูกซอนซอนตำนางบอสมาคมประจำปีกัมพูชีจะเนี่ยบอกปลายดำเนินตัดรอบมพดลูกจีสมาชิกหรือบอกคณะกรรมการคณะในกรมจำนมตำนางออกมาหนึ่งกรมกุศลลูกต่างมู่บันแปลีชีวิตโรงเรียนไปคิดหรือบอกขมายกระหอมลูกสลับโรงเรียนชีมรณะสะใสให้กับใบลูกจากอุดประเทศกรมจำนมสกขมายต่างมู่ก็สลับในสมัยนู้นได้รูปตีปีไม่ได้ได้แปะมุ่นี่แปะเทียนนี่ลูกมินเทียนวอนบาดเจ็บติดตั้งในสัตว์มาปีจอร์จาประเทศอเมริกให้กอดคลายชีวิตสภาพก็ครมนชาจิจัดตุ้มเบียร์เขียงเบตันนี้ก็เจ็บประเทศสบากุมกิดินผมเป็นมุนเก็บอ๋อให้เจนยุสไตตี้บอกองค์การเวิลด์วิชั่นบอกสาธารณรัฐขมายอย่าให้ตาองค์การเทศนาไปปกโลกสาธารณรัฐขมายจีเน็ตดักน้องคริบอสันเน็ตได้มีนกัตซับหนึ่งมีนอัตพลในครองสังคมกัมพูชีลูกไปลีเจวัตน้องเลียนไปกิดในระบบไมค์ของน้องเลียนชีมรณะสะใสมันจังปุสาวะจันนันมณีชิมบอกก็ดันสร้อยตักได้ขมายดำไปเอายืงดอกลายชิมแบบมรณะสะใสดอลกำลังไอกรมนมลุดดอกลางอย่างชับหรอจึงยังเจ็บปุ๋ยบอกก็นี่ลูกตั้งเชี่ยบองประบอลูกครูตั้งไปห่วงลูกจินีเตียนจอนขปุ่นในกองในเวจอขมายลูกสักบุญมารินเป็นลูกเตียนสักรังลูกจิตเห็นในเตียนสักใบให้ลูกก็ชี้อักกะเลขาติกาบอกกรมนมดำนังออกขมายเด็กเกย์กรุบเจ็ดครั้งลูกจีเน็ตน้องคริบอสันเน็ตได้เมียนกัตซับนั่งมีอัตพลแต่งเลยชะเจ็ดอันตรจิตลูกบันแต่ลีเจวัตขนมเลียนไปคิดในระบบไมค์กระหอมขนมเลียนเจมอร์นาซะใส่ขนมใบหนึ่งลูกครูซ้อนไปเรียนยังไม่เจอ่านกะปีลูกครูมินเทนบอลไปเรียนยังเจอ่านกะปีอังกฤษยกกะปีโยฮันมาเรียนยังมาตัดบามาตัดก่อนไปเรียนยังในยุคไงปุ๊บต่อรับต่อทักยังอ่านจับโยฮันเจอังเลดอสักไงให้ลูกตั้งชี้จะนั่งจมริ้งจมไอเพียงกบมาจมจับดามเจครูกบมาให้ยมเจปังเงินกบมาเต่าเลยยมไอเพียงมนุษย์ตัวเต่าบานนี่สัตว์เมฆดักน้องยมพิมลแต่ก็ตะลีชีวิตน้องสมัยปอดๆก
ขยมเป็นอ๋อบางโอนต้องอ๋อผมบุญเนี่ยนสอดแต่ปอนใส่ปืนมันเนี่ยนึกบองใส่แบบมันเนี่ยให้นำมาได้ขยมเริ่มได้ยมันแต่เดินมวยปองเปียยุกกายผมมวยบ้านให้เลื่อนยมสอดบองปอนปีเนี่ยผมบุญเนี่ยนสอดปัดกันดูนะว่าปอนทำไมจะการติดจุกตุกลำบากจังบาสมัยเลียนปีเขียนบ้านชมจังยี่ปีประจุนจิลครูขยมสมัยจัดผมบุญดอกชนะแปดพรำยมรถเตยจมรมใส่ทุ่งในชนะแปดพรำจังเนนาเจครูบักยมคือลูกครูเสียงอังบ่าลูกครูเสียงอังนั่งดัสไลบุญซับจีเปสกะจนขมายมุนเกย์ใจลุยลุนไอมันยกลุยเปสกกรรมก็แต่เธอเปสกกรรมในการปฏิกรรมในภูมิมโนเตนคุมเปรตฤษีสกแคลงภาษาเวียดนามท่าเจ้าดับได้ในการปฏิกรรมน้องปปุ่นโกนเติมบ่าชายตอบหนึ่งกายธาสันบาตประจำชนะเหมือนปอมปอมรอยชัดสับชัดสับมุ้ยก็ชายตอบน้องปปุ่นโกนเติมคำเชี่ยวคอมให้ก็ตะปะคายไปเฮียนน้องบ่าบ่าชนะชัดบุญมันก็ล้างมาเป็นน้องโกนน้องชายก็ล้างมาเป็นก็เจตตะเนี่ยบัวเจตตะประสังจนก็เจ็บใส่นังอ้อมมือประสังจนเจ็บใส่นังอ้อจนมวยเนี่ยการโฆษณาลอยซาลูกครูนี่เองว่าให้ลูกปากแก่รอสิ่งจำจิตมันพิวกับเปียจนมวยเนี่ยนาแต่ตรงนั้นก่อนจำกูทุ่งเสลังธนวัฒน์ดอกไรปัญหาเศรษฐกิจในคนเองนั่งแล้วลูกครูสิงอังไรบนซอกบันล่างปีมาปฏิกรรมไปเชื่อวิ่งปากแก่กรมจนมวยสักไงชั่วตากรมจนมตาอังไม่ไตรตาอังให้ทายนะตาอังไม่ไตรพีชในภูมิประเทศตะลงสังกัดจังไรครั้งครุ่มหลงเป็นใบสลากแขกกระดาษใบรูปไอ้รูปเนียงไอ้มีรูปสำนักพลายโจลาแขกนั่งแปรตรีนั่งบ่านั่งวิทยากรแต่ใบยังเตยตะขมาขังสนามใดบ่าให้เปลี่ยนสนามแปดแถมนี่ครุ่มหลงขมาในครุ่มหลงเป็นในตะบันตอกาจุบจุ่มแบบสกัดสังกัดตะบงมีตะมากระไรนี่ให้กอดเจตตาปมใบครุ่มตุ้ยตุ้ยให้จุ่มสกัดสังกัดให้กอดมือขวิลไทยต้อมบ่าครุ่มหลงได้ประจุมเป็นมกคืนเลยภายตลองนั่นเองบ่าเงียบทบจะรู้มันก็เธอปฏิจะไม่ตึกเงียบเนี่ยเจ้าชุมพ่อไอ้เก๋ก็เนี่ยชุมพ่อนุชจราได้เจ้ากินเนี่ยรัฐบาลจูนมองตีมพดเจ้าชุมพ่อชุมพ่อตึกชื่อบางเราสั่งไงบ่าจังเงียบตีมพดเงียบมันใบปีละครูเงียบหนึ่งครูเสียงอ่อนในชั้นแปดสปรัมเงียบหนึ่งครูซาบานพิคลุนเตอร์ปฏิไทยมาดอจุมรมชื่อพิคลุนไว้แต่มีปัจจุบันประมาณมวยแสนประมาณเนี่ยเวทีนี้นักบางคนจุมรมทุ่มผมเปิลกะโลแมทชิ่งแต่ปัจจุบันจุดปีแสนเนี่ยบ่าแต่ยังเตยืดยังอัดบานดองตักยังบัดระบบตักมังไงอ่ะบ่ายังรู้ในปมใบชั่นนำในตีนู่บ่าให้เป็นนู่ไอ้ในชั่นนำแปดปมใบบัดจะมีอะไรยังแตงตั้งปีแปดปีแปดใบแปดบุญแปดพรำผมโอลจองกรองช่วยลูกซ้อมเสริญการนั้นก็แต่ในเมลบอนแต่จับตามเธอการเมื่อนี้ตั้งปีก่อนในจุดรวมข่าวเวียดนามในพรมปิงเรายังติดดาวจุดรวมไซทุกก็แต่ในเมลบอนให้ก่อนเนี่ยผมโอลจองกรองจังจีสเปอร์ไอจำเรียงขมายสกอลบ่าอ่ะจำเรียงขมายบอร์สต์ตมนุกไม้บ่อริสัตบ่าคนนี้บัดมือนี้รองตุกขนงตรงหนึ่งเสียทานบ่อพระอมิจ่าบ่าจังสุภัยนี้มีนไปย้อยดอกรุมนุกไม้ดอกซับไงบ่าเฮ้ยเข้มในจุ่มรุมมันซอกซานประมาณเตะโกนมวยยังจงเกยได้ยังมือเต๋อขังจงขังเกยเนาะเธอเกยจับปังรถตังหยบมองผมใบหยบแต่เราเคยมองใบพลื้มมันเกยลุกประตอแต่น้องตักไหนไทยบ่าเตะนุ่งเข้มบัดบังจุ่มเนื้อมาแต่ลูกตุ้ยบริษัทการน้องจีนเนี่ยนอนทายกรมเวียกใช่ไหมเลยนี่จีนเนี่ยดักนอนเนี่ยในองค์การคำพักรเซตกว่าตามเราโกนหนึ่งเหมือนยังไม่สู่กว่าถ้าชื่อถ้าใครเราเคยก็ถ้าชื่อยังติดกรมชตันจังบริษัทอัฐานไอ้ยังมีจำนวนถ้าเราโกนเคยยังเราเคยมองใบพลืมแมนให้โกนมวยเตี้ยในครั้งเนี่ยโกนทมจังเกย์มีจึงมวยบัดบองกาจองจำอ่ะบ่าอ๋อสำเร็จสอบเชียงปรัวเราเรียนในสมาบัติศิลปะเชียงปรัวลาดูดนตรีเชียงเล่งลืมให้เต็มพอดแปรบันเปล่าไอ้เชี่ยสาสบายไปบ่าให้คนตุ้ยคนเตอร์นี่อะไรนี่นั่นนู่นสิลันจังยังจุดตุ้งลบมามวยหายมวยติดบ่าแต่พระองค์มันบอกบังจ้าวยืมลายจังเป็นกุศลยังกระปงเราตรงบ้านนี้พระองค์จะมันบำปอนสมบัติเปรียบขยมอ่อยประกาศสะบ่านอมมาทวายกรมพระองค์นอมมาอัตถานนอมมาเชียงในเตียขยมมวยพระจุลเรียงมาบัดในพระจุลเรียงมาบัดบ่าหายยังประกาศกรมสายนังละอ้อยออกกันได้ละครูตั้งไว้หุ่มมันจ่อเติมปัดดอกปัดได้ยังตามระยะองคาคำประกุศเศษนึงเอายังเช็คสายนังละอ้อปราศเพย์ปัดลังไปยินบุญประกาศได้จะเธอบรรทบตอกตนก็ได้นึงยังบานประกาศกรมจันนุบานรับพรำกันไล่บ่านี่เรียกยังสายนังละอ้อขนาดตู้ขนาดทมตามพุ่มบ่า
ดกใบจึงพัดลมนี่กรมจุลมุ่ยน้องกรับจำนำกรมจุลมแต่งดอกพรำกันหลายในจุลมาใส่ทุ่นนี่กรมจุลมในสังกัดดับบุญกรมจุลมดำนังออกขมายในสังกัดดับบุญบ่าให้นี่ไปเฮียยิงแค่นี้แปลไปเฮียดำนังออกขมายขมายเอวันเจริญเกาเชิดบ่าจุลมดักปีรอยตะใบรอยเนี่ยจำรวมในเธอปีใส่หนังไอกาตาติดกรงหรือใส่ใส่ก็หรือใส่ได้บ่าให้เป็นวัวยังจุ่มนี่อธิษฐานในใครแม่กรามปอบริการอธิษฐานสมแปรปฏิเนกัมปชีอามีสดสกสารยังอธันบดไอเปรียงกรีเอ้ยจังเชียเซไรหล่อดตึกใดยืนขยมเปรียวิญญินเอ้ยบ่องบ่อบันแชจันขยมตุนลีเอ้ยโหโหนเปรียกุนนะบ่สายสับตึกใดยืนขยมอะไรบ่องสายสับตึกใดกัมพูชีสำนึกกิจจ่อจ่าสันเวียกรุงปารีกัมพูชีประตูสวากุมเนจบรมมอตึกใดขมายเวงยรถาบาลกัมพูชีประตูสวากุมขมายในแคปเตจัดตกจิตจนรวมจิตเวงเปรียใส่ตอบพิอัฐานวะยืนอ่อยเนตดักน้อมแต่จิตยืนสับสาคณีมีนสันตะเพียบไอกระเพียบจิตสับสาจิตนั่งบรรลุพรหมจิตให้นี้ทำการสับสับแต่องสันนบัตประจำทำระบบคณะปะประจีจนปะเดวัดกัมพูชีแต่ละนี้คลายเชียคณะปะประจีจนกัมพูชีนั้นบ้านดอสุดอ่อยกรมจนน้อมตูเตียงปฏิประจุมดาวจำห่อปีมันประจุมลุยแหละหมดเราทำการสับปะประชาชนปฏิวัติการเมืองประกาศตัวสกอร์ชีพเลิกการถ้าคริบสัตมันไม่เละมกเทียดลายยังออกเป็นพระองค์นะจำพวกประวัติศาสตร์นี่สมัยรูปเพียบขลังเดบอนเนี่ยกรมชนมศกไม้สมัยนู้นได้ใส่สอลไปสลับชีวิตจนในจำเนื้อบางบางเพียงในริในจำรุ่มพวกก็ในริขนมนกปฏิคุปเละก็ในขนมจำนำนั่งได้บางถึงกูแข่งเจยมาไปเวียดนามในชนะมวยปอนด์ผมร้อยแปดสิบกรัมชนะได้ยิมรถเตอร์ประเทศไทยในชนะปอนด์ร้อยเก้าสิบบาทพระกรมจุลนครนั้นอาจประชุมนี้จะจำหอในตามประเพณีทำไมนี่นี่ในตามประดาแค่ในครูสิงอ้องเธอดำนาปีแค่กันดาตักขมายแต่จุบมัดจักวัดชมวลครูเงยบอนเนื้อบารายเนื้อขัดกับพงธมแต่สุสตุบบ่าโกนบองหรือบอกลูกครูเงยบอนจะบองจึงจำขยมบองกึ่มยืนประได้กวัดบองประชอนจีนเพียงนี้มาเจ๊เชียงเจ๊ลินเพลงในจะได้จึงจำยมปีชนามกลายเป็นอมยมบันไดยมจึงไปวัดสารวันได้จูคือยมแต่ในพระเจ้าโกนใส่ชุบองบอกก่อนนางไอ้ชุบองกึมยืนบางหายนี่ชนามกลายสับนี้ลูกครูเสียงอังบานจตสุสตุกลูกเฮียนก้อยบาเจมันตรีนกบาดแขกกับปงจามบานี่รูปทอดประวัติศาสตร์บาอะไรเงี้ยอะไรนั่งก็กลายจะมีดักน้อมในกรมนุ่มดำนังละออกขมายพุ่มเพี้ยคางคางนางไอ้บาจังก็เงือบตังเป็นหนึ่งตังเป็นลำบากในสัตว์แวะจนในจำนวนนั้นเป็นลมาในจำนวนเว้นนำกายสมุยบางบาทวิตรลมตะเลเข็นนังได้กู้ปอนนังใกล้ไปองกาไววามองกายูฟวิตอมิชันยุบจนนังไปสกัดกรรมประการนังล้อดอวงมหาจนกอกในจำนวนใส่ทูในเมื่อมันเนอะบ่าในลูกอุนศิลาบอกปลายจนกรมสลับได้เกิดสมได้เรื่องบ่าบ่าอันนี้มนุษย์ได้สตับนังล้อบ่าบ่าให้ขย่มปากกาหนังอพองเชียงพองเห็นพอเจดาราจะเวียงได้บ่ามาแล้วเคยเกเชียงเคยครูสมบัติลิงเพลงจังแต่เพลงแต่ก็พร้อมอธิบายชนุยมซอบ่าในการแสดงอตังปับตะลุงเย็นบนปากกาได้ยังเรียนปีองกาคัมโปรเซตฟอร์กรายส์บ่านี่ฟองไอ้สัตย์ยืงในตามมาจมรุ่มปากกาจมเนื้อยืนชีวิตบอสัตในไทยสถิตมนุษย์บาทธรรมนาแกอ้อยดับแผ่นในตีดับแผ่นในตีมันเนี่ยคางพุทธศาสนาก็ดับแผ่นในตียูเอ็นบรูคางองค์การสหประชาชาติก็ดับแผ่นในตีวิคมันดับแผ่นในตีได้เราเขียนอัตถานก็แกเอายิ้มสายสับแผ่นในตีตั้งเชียงตั้งประกาศดำเนินแล้วเอาคนพระองค์มนุษย์มาเมื่อเนี่ยจึงสลับบามาเมื่อเนี่ยจึงสลับบายังเอาคนเปรียนะทวีบักจมหอบาเฮียประการปีดอกดาวเนี่ยดักโจสรามเวงเตยดำไปโจรุบรุงในนุกับสับสาจิตบาจึงมีมนกาลังทลายประมันตู้ตะกันวงมหาชนนุติเวสติมนุษย์ไงดับไข่ธนูได้จัดใจในองค์การ UN Bro องค์การสหประชาชาติในจุรมไซทูไอติมพอดในชั้นนำปบริการใบไข่เมนาครูสายย้ำก่อนน้องเนี่ยตลบมอบปีประเทศไทยเว้งเจียเตี๊ยบเลืองมาหายมาดอปฏิกรรมไปชี้ในนาตะตัวเข้มหรือครูสอบปลเละจะมาจักเข้มทุกการดำเก็บอ้อหรือครูสอบปลเละก็เติร์สฟากุมเข้มเนื้อมาจักมันโดนเมตตาภูมิในวัดในกัปสไรบ่าให้ตั้งเป็นนุ่มก่อนนักขยมก็ประกาศกรมจุลนุ่มก็ได้สังเกตการณ์ดูขนมปากีชมวยคณีในชั้นปอนผมบุญรอยกาสปรัมปีสมัยลูกนายเอเวนอปซานองออนสกมัยกิกุบดมทมอตามวิหารนี้พยมอัตถานชมวยคณีปีสามสัปเนี่ยลางหาสัปเนี่ยจังจะกรมจุลนุ่มมวยแล้วนี่กรมจุลนุ่มนี่นกกาดักนอนบาลกูคำสันดึก
ต่เชื่อกรมจนมุ้ยได้เมียนสาขามาร้อยมาไพ่ใบกรมจนมมากัดน้องชานในออกุลพระองค์บ่าในกรมจนมเยิ้งตมบงกรมดมไอสังคมมารวบขนมประกิได้การในชั้นนำความประเมินรอยการสปรัมบ่าให้ยึดชมุ้ยตักในคางพนมกิริรมบ่าให้ตั้งเป็นนมอความไว้กายประมุ้ยพระองค์ยำนมดังออตะปากะดอมนุษย์ได้จุ่มเนี่ยตามพเทนะจุ่มเนี่ยตามพระวิหารบ่าจุ่มเนี่ยตามไพรบ่าในสมบูรณ์ไพรกุ๊กจุ่มเนี่ยตามไอเตี้ยบ่าตามรุงรุงบนนี้นี้บ่าบ่าจุ่มเนี่ยนาเตี้ยบ่าทีวีบ่าจุ่มเนี่ยนาเตี้ยบ่าศาสนสัตว์บ่าบ่าเพื่อเพื่อเอายังกัดพอลมิจิวรอยกลอยไปรองตกล้มบ่ารงวันในตกล้มบ่าจังในชนะการปัญญาบัญชุนมัดมันเนี่ยในชั่วพิเตซีจนเชิดมาเลซีในติกรงกลาลัมปูยังก็ไปเพื่อสร้างในท่าปังการไปจิตสถานดำกรงจุนไม่กัมพูชี Institute of Church Planting Cambodia ICPC หายตั้งเป็นนังมัวยังบักเวินมันนู้มาชนะสามสัตว์เนี่ยมาชนะสามสัตว์เนี่ยบ่าบานเชื่อมาไปจำนวนนะอะไรนี้บอกอนดังมีนประเพณประมาณการล้างตามอย่างนี้เชียงปรำรอยประเวทตูเตียงประเทศกัมพูชีบ่าออกุนปะอังบ่าบ่านี่จิกรรมจำนวนมือในการล้างจมูกจนชิดเพชรเต็กในแขกรัตนกิริกิทวายกุมชีอันเต่าเครียดเด็กเนี่ยศพมีนโกงมีนไอตาได้บ่ายังมีนถนนไม้บาสัดกิมีนโกงบ่ากิหายสักยิมเจจมูกตักอัยคิริกิในตามกฎสมปองนินินเดลุพุ่มบ่าหายออกกันฟังในไข่ธนูชนะการบุญยกงานเจริญมวยดักนองจิตรานนุ่งผูกเกล้าทานจิตหลังทบมันตอลปีปักริชี้เรียงปีปักริปากกาดำนังลอมปีปักริยมเมียนกตยุลาปากกาดำนังลอมปีปักริในไข่บุญโนอาชลองสาสวัตไม่ในผูกเกล้าทานจิตครองนุ่งปิงให้ในไงสามสัมเมฆราปีปอนปรามละครูบักยมให้เจริญครูบักบังปอนจิตรานนุ่งปฏิกรรมไปเชี่ยคือครูสิงอังบานบ่มราเปรศใส่สปอนเปิลชนำជាអ្នកដាំក្រុមជំនុំជាបេសកជនឬក៏សាសនទូតខ្មែរមុនគេនឹងជាគ្រូកងវៀលគឺលោកគ្រូសៀងអងបានទៅសម្រាកពីបន្តកិច្ចដែលលោកបម្រើយ៉ាងយូរនេះទៅនៅជាមួយព្រះអង្គហើយខ្ញុំមានកិត្តិយសបានទៅអធិប្បាយព្រះបន្ទូលនៅពិធីបញ្ចុះសពរបស់គាត់បាទជាសិស្សដែលមានកិត្តិយសនៃក្រុមគ្រួសាររបស់គាត់បាទកូនចៅគាត់កូនប្រសាគាត់ចៅគាត់ជឿព្រះអង្គគ្រប់ទិសទីនៅស្រុកខ្មែរនៅស្រុកបារាំងក៏ដែរនេះជាផលរបស់លោកគ្រូសៀងអង្គខ្ញុំយកឱកាសនេះពិសេសដើម្បីណែនាំបងប្អូនស្គាល់ថាតើអ្នកកងវិលណាដែលខ្វិលក្រុមជំនុំក្រោយពីសម័យប៉ុលពតចម្លើយគឺម្នាក់ក្នុងចំណោមអ្នកទាំងនោះគឺលោកគ្រូសៀងអង្គបាទហើយអ្នកណានាំបានរបស់ឲ្យចេះផ្សាយនឹងល្អជាមួយអ្នកកាន់ពុទ្ធសាសនាចម្លើយថាលោកគ្រូសៀងអង្គប្រកបធ្លាប់ជាអតីតព្រះសង្ឃមួយអង្គដែរ2005ក្រុមគ្រូសាលោកគ្រូសៀងអង្គបានយកសពលោកទៅបញ្ចុះនៅឆ្មាពួនហើយលោកលឹមសរឿនជាគុណប្រសាគាត់ឈរខាងក្រោយនេះជាស្វាមីរបស់សារាជាកូនស្រីពៅរបស់គាត់នឹងបានឡើងបន្តវិញជាគ្រូកងវិលនៃក្រុមជំនុំតាអង្គមេត្រីនៅតាខ្មៅបាទនេះរូបថតមួយនៅខេត្តកំភៈ2007ខ្ញុំចូលរួមជាមួយអ្នកដាំក្រុមជំនុំថ្មីដែលជាសិស្សរបស់ខ្ញុំធ្វើពិធីជាមួយទឹកជូនអ្នកជឿជាង900អ្នកនៅខេត្តកំពតបាទនេះអ្នកជឿជាង1000អ្នកដែលយើងជាមួយនៅខេត្តកំពតខ្ញុំទៅនាំជ្រៀងតាមបាត់ខ្ញុំសូមតាំងត្រង់ឡើងហើយអត្ថានជូនគេអ្នកជំនួយគឺគ្រូរបស់គេជាអ្នកជំនួយអាមែនទេបាទបាទបាទ2010បាទពីដើមទឹកដីនេះបានធ្វើឲ្យស្លាប់អ្នកដកាត់នឹងល្អគាត់ខ្ញុំរៀបរាប់គ្រូខ្ញុំប្រហែលអ្នកស្លាប់ហូរឈាមទៅជាអីមរណៈស័ក្តិសិទ្ធិរបស់ប្រកฤษឥឡូវនេះទឹកដីនេះស្វាគមន៍ឈើឆ្កាងចម្រៀងអំពីប្រកฤษរបស់ខ្ញុំចង់ឃើញប្រកฤษត្រូវគេលើកឡើងខ្ពស់អស់លើកអស់ទាំងនាមនៅលើប្រទេសកម្ពុជាមានទង់នៃប្រកฤษលើកឡើងខ្ពស់នៅតាមអីដងអូនៅតាមវាលស្រែនៅតាមភ្នំនៅតាមអីច្រឡងនៅតាមទឹកគឺថាមានទង់ជាតិនៃឈើឆ្កាងទង់ជ័យនៃឈើឆ្កាងបាទអរគុណព្រះអង្គហើយពីឆ្នាំ2010ដល់2015ខ្ញុំបានថតរឿងជាងស្មូនជាង100រឿងសម្រាប់អង្គការ Trans World Radio Cambodia យកទៅចាក់ផ្សាយតាមវិទ្យុឥឡូវនេះតាម MP3 តាមទូរស័ព្ទដៃកើតចេញក្រុមជំនុំច្រើនកន្លែងតាមរយៈអ្នកដែលលើព្រះបន្ទូលរឿងជាងស្មូនបាទហើយនៅខែមេសាថ្ងៃទី5 2015ខ្ញុំមានកិត្តិយសបានប្រកាសនឹងល្អអំពីប្រកិសរួមឡើងវិញនៅប៉ុនប្រកិសរួមវិញរួមគ្នាជាលើកទី1នៅសាលអី
มหาสับกอปิดในครองพนมเป็นน้องอกะประกฤษเมียนประจันรู้ลางเวงมาเฮ้นี่ได้กูยมตั้งใบเนี้ยปรดโบเจจาแห่งเจงปรดโบเจจาสอบเปล่าให้น้องขยมแต่งแต่ทั่วไอจมวิเคราะห์ยังอธิบายรู้จมวิเคราะห์สำหรับจักในวิชุ FEBC หรือกับวิชุครูซา FM การบำบัดจัดพรำเรียงรอทางเอเตทำไมนี่ใครทะนุชนาปีปอนดับประมุนยมบันมินกตยุหลังบอกปลายจุนลูกแฟรงคลินกราฮัมจะกลลูกบิลลี่กราฮัมเป็นประกาศนองอ้อในครองหุ่นเป็นเนื้อไหนเนื้อเกาะอันไหนเนื้อบังเกาะนะบ่าให้มันเนื้อรบป้อนเนี่ยมันตะตัวชื่อดอกพระองค์บ่าจังสมจับบ่าประชิมจับบ่าไปยังรองตกลงบ่าหนึ่งรองกาเบเบียนโปรพรีมพระเยซูหนึ่งโปรแต่ดำนลอคือพระองค์อากาศยืนบังการพอลหนึ่งตัวพอลมวยเชียร์มารวยให้หนึ่งเอายกบ้านรองวอนในตุกล้มบาสมอัติทานช่วยขยมใบดาจะเอามาใช้บัตรสัญญาของจันนบบอบอุนตุบังกุมในครองรูปเป็นกระไดในตามเกียรติฐานจันนบบัตรกระไดในครองปฏิกรรมปฏิกรรมกระไดในกลายปฏิกรรมปฏิกรรมกระไดจุบตุกล้มบาให้เป็นหลักอัศงคมจังบอบบังชาวกาตราหายหรือก็คละสื่อนักดอจนนักไม่ชบชื่อพระเยซูนะท่านนี้สมัยประมันตูนี่ดอกำลังขลังดอกกอดบังการจมเนื้อกอดไอแช่ชูลังเวงไอดังท่ามนุษย์นั่นเลยแผ่นใดเนี่ยได้กอดสลังหรือก็เนี่ยได้ลอกสลังกอดไอบอกบังจะกอดใต้พระบิดาใต้พระเวญญ์ใต้พระบุตราคือพระเยซูคริสต์มันได้บอกบังกอดจอนลายพระองค์ปรองจำช่วยกอดจนเด็กให้กอดมีนจัดต่อสู้อัตรอมจงตุกลำบากนี่หายดำไปก็มีกระได้สังคมหายไทยมุ้ยก็ดังบานตะตัวมากดดังจีบเสะบานตะตัวรางวัลมุ้ยเชี่ยมรอยนงจิตนี่นงสมัยนี่เพื่อก็รู้นั่นเลือกแผ่นใดนี่กระได้หนึ่งรางวัลอ๋อการเช่นนี้เพื่อพระองค์ยิ่งมากวิ่งจีเลือกตีปีพองคนตู้ส้มครบการแต่งอันนี้โดยเนื้อประเดี๋ยวพระอเมจ่าพระเยซูคริสต์ส้มพระองค์ปฏิญโต